บ่ทันเข้าใจคำว่าบุญในพุทธศาสนาตรงๆ โดยแท้จริงเป็นแบบใด ตั้งใจฟัง แล้วเอาไปเปรียบไปเทียบเอา การทำบุญในพุทธศาสนา ถ้าสิเว้าเรื่องคำว่าสังฆทาน บ่ต้องไประบุว่าพระนั่นสิบริสุทธิ์หรือบ่บริสุทธิ์ก็ซ่าง คำว่าสังฆทานนี่คือสี่สงฆ์องค์ขึ้นไป มีพระสงฆ์สี่องค์ขึ้นไป ถ้าเฮาถวายทานโดยสังฆทาน เอาโดยพื้นฐานมันก่อน อาหาร ยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย แล้วตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ ที่บ่ผิดพระวินัยนะ สิ่งที่เฮาทานออกไป ทานอาหารโดยสังฆทาน ต้องเข้าใจว่าทานแล้วบ่แลกของ ทานแล้วบ่ปรารถนาในความอยากได้นั่นอยากเป็นนี่ บ่อยากว่าอายุยืน หรือโรคภัยไข้เจ็บบ่ให้มี หรือแลกสวรรค์ หรือแลกยศถาบรรดาศักดิ์ตลอดทั้งความร่ำรวย นี่บ่ต้อง แต่ว่าทานนั้นเป็นเหตุเป็นปัจจัยให้ถึงซึ่งพระนิพพาน หรือบางทีเฮาทานโดยพระองค์ใดองค์หนึ่งก็ช่าง แต่ว่าในนามสังฆทานว่า ขอให้ข้าพเจ้าจงเป็นผู้มีส่วนแห่งบุญ หรือเป็นผู้มีส่วนแห่งธรรมที่พระคุณเจ้าได้รู้แล้วด้วยเถิด จั่งซี้ นี่จั่งเอิ้นว่า ถือว่าเฮาอธิษฐานนี่ ต้องอธิษฐานตั้งใจมุ่งมั่นสู่จุดหมายเดียว คือจุดหมายคือพระนิพพานเท่านั้น นี่เกี่ยวกับอาหาร เกี่ยวกับเครื่องนุ่งห่ม เกี่ยวกับยารักษาโรค เกี่ยวกับที่อยู่อาศัย ทานที่บ่เกี่ยวกับพุทธศาสนาเสียเลย แต่ว่าทำอยู่ในอาวาสหรืออาราม หรือบอกง่ายๆ ว่าเฮ็ดในวัดชัดๆ แท้ๆ เลย ซึ่งบ่เป็นบุญเสียเลย แล้วก็ที่บ่เป็นบุญ ทั้งๆ ที่ทำในวัด ทำกับอันหมู่สงฆ์อยู่ในวัด แต่ว่าเจตนาแต่ละอันแต่ละอย่างที่กระทำไป อย่างเช่น สร้าง ออกเงินกัน ว่าสร้างพญานาค สร้างท้าวเวสสุวรรณ สร้างนาค สร้างครุฑ สร้างเวสสุวรรณ สร้างกุมารทอง สร้างอิหยังที่มันเป็นเกี่ยวกับเดรัจฉานวิชา ไสยศาสตร์ต่างๆ หมู่นี้ อันนี้สิบ่ แม้นสิกระทำในวัดก็ช่าง บ่เกี่ยวกันกับคำว่าพุทธศาสนาเสียเลย เพียงแต่ว่ามันอยู่ในสถานของพุทธศาสนาซื่อๆ เด้ แล้วก็ล่ะ สร้างพวกนี้ พวกเจ้าสิได้อานิสงส์หยัง สร้างพญานาค นั่นบ่ล่ะ ส่วนมากก็ว่า โชคลาภ ร่ำรวย วาสนา เงินทอง อายุยืน แม่นบ่ล่ะ นี่คือผิดหนทาง คำว่าพุทธะนี่ แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริงเด้ อันนี้เฮาสร้างหรือทาน เพื่อความอวิชชามืดมิดปิดบัง จักบัดนี้ ปิดบังความจริงเด้ ปิดบังความจริงที่ บัดนี้เว้ารวมเลยบัดนี้ ที่ว่าอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เครื่องอำนวยความสะดวกต่างๆ ที่เฮาทานเข้ามาใน แม่นหมู่คณะสงฆ์เต็มก็ตาม แต่ว่าเจตนาของเจ้าของเองนะ เพื่อ นี่ เพื่อหยัง เพื่อร่ำรวย เพื่อโชคลาภวาสนา เพื่อได้ยศถาบรรดาศักดิ์ แม่นบ่ เพื่อมีอายุยืน เพื่อได้ยศ ติดยศ สอบผ่านนั่นนี่ จั่งซี้ นี่ก็ผิด เข้าใจบ่นี่ มันบ่เป็นไปตามความจริงนะ มันบ่เป็นไปตามหนทางของผู้รู้แหม พวกเจ้าปิดบังตนเองโดยบ่เฮ็ดให้เฮารู้เลยว่า เหตุและปัจจัยทั้งหลายที่สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความบ่รู้ บ่รู้ว่าสิ่งทั้งหลายทั้งปวงย่อมเกิดจากเหตุ บ่รู้เด้นั่น เข้าใจว่ามีสร้างสิ่งศักดิ์สิทธิ์เด้นั่น เข้าใจว่าสร้างสิ่งศักดิ์สิทธิ์ สร้างท้าวเวสสุวรรณ สร้างช้าง สร้างม้า แม่นบ่ รูปปั้นต่างๆ อยู่ในบริเวณวัดต่างๆ นั่น สร้างนาค นี่ ท ท้าวเวสสุวรรณ สร้างช้าง สร้างม้า สร้างนาค ไก่ตีหมู่นี้ก็มีเด้ ขี้เข็บแมงงอด ขี้เกี้ยม มีเบิดที่สร้างเข้าไปนั่น แล้วเข้าใจว่าทำบุญ บ่แม่นเด้นั่นน่ะ ทานไปแล้ว พวกเจ้าขอ มันเลยบ่เป็นความสงบ มันเลยบ่เป็นบุญ บุญคือความสงบเย็น เข้าใจบ่นี่ ต้องปราศจากความเร่าร้อนกระวนกระวายในความอยากได้ อยากดี อยากมี อยากเป็นนั่น นี่มันเลยบ่ได้เป็นบุญ แม้นทั้งๆ ที่ทำในวัดแท้ๆ เด้ บัดนี้ ผู้พาทำหนักกว่าเด้ ผู้ตามก็ได้เหมือนกัน ได้ไปตามๆ กันนั่นแหละ ตามความหนักความเบา ผู้พากระทำคือหมู่สงฆ์ ภิกษุสงฆ์ที่บวชเข้ามาแล้ว บ่ได้ฝึกหัดปฏิบัติตนเอง บ่รู้แจ้งตามความเป็นจริง ว่าพุทธศาสนานี่หนทางของผู้รู้เด้ รู้หยัง รู้ความจริง สัตว์โลกเป็นไปตามกรรม สิ่งทั้งหลายทั้งปวงย่อมเกิดแต่เหตุ คือธรรมทั้งหลายย่อมเกิดแก่เหตุ บ่ว่าร้ายก็เกิดแก่เหตุแต่ตัวเองกระทำเอง บ่ว่าดีก็เกิดแก่เหตุแก่ตัวเองกระทำเอง นี่ต่างหาก บ่รู้ตามเป็นจริงว่าเกิดแล้วต้องแก่ต้องเจ็บต้องตายอีก บ่รู้ความจริงว่าเพราะความคิดที่เป็นอวิชชา เป็นปัจจัยบังเกิดสังขาร คือความบ่รู้นี่เอง คิดนึกปรุงแต่งต่างๆ นานาสารพัด ส่วนมากคนมันอยากไปทางดีเบิด แต่ว่าเป็นแค่ความคิดว่า และให้สิ่งศักดิ์สิทธิ์นี่มาดลบันดาล ที่พวกสร้างนาค สร้างยาครุฑ สร้างกุมารทองบ่ สร้างเวสสุวรรณ ท้าวนั้นท้าวนี้ สร้างหยังก็สร้าง ที่คิดว่าสิ่งนั้นสิเป็นสิ่งศักดิ์สิทธิ์ดลบันดาล สร้างลักษณะนี้ เข้าใจบ่ เจตนาในลักษณะนี้ เจตนาในลักษณะดลบันดาล แม้นจะทำในวัด แม้นเจ้าสิออกเงินผู้ละแสนละล้านก็ช่าง ไม่ได้เป็นไป สร้างพญาช้าง เพื่อสิปกป้องคุ้มครอง แม่นว่า สร้างพญาช้าง สร้างพญาครุฑ หลายอย่างที่เฮาเห็นมานี่นะ แม้นจะทำในวัดแท้ๆ เด้นะ หรือภิกษุสงฆ์องค์นั้นพาทำ ก็ไม่ใช่บุญ สร้างแล้วพวกเจ้าสิกระวนกระวายอยากได้ อยากดี อยากมี อยากเป็น อยากนั่น อยากนี่ ขอ บวงสรวง แม่นว่าล่ะ จั่งซั้นแหละ สร้างเจ้าแม่ธรณีเพื่อให้ปกป้องคุ้มครองแผ่นดิน บางสิก็บ่ถืก เข้าใจบ่ล่ะ นั่นแหละจึงบอกว่าบุญในพุทธศาสนานี่ ถ้าจะมีความปรารถนามีอยู่อันเดียวคือ อธิษฐานบารมี แปลว่าตั้งจิตมุ่งมั่นสู่จุดหมาย คือความพ้นออกจากความเวียนว่ายตายเกิดเท่านั้น คือนิพพานนั่นเอง มันจึงจะเป็นบุญ กระทำแล้วให้แล้วนี่ ต้องไม่มีความเร่าร้อนกระวนกระวายในความคิดนึก ในความอยากได้อยากดีอยากเป็น ต้องถิ่มความหวัง หวังร่ำหวังรวย หวังยศถาบรรดาศักดิ์ หวังให้เจ้าของว่าบ่มีโรค หวังว่าให้ตัวเองมีอายุยืน นั่นปิดบังความจริงบ่ล่ะบัดนี้ เกิดแล้วต้องแก่ เกิดแล้วต้องเจ็บ เกิดแล้วต้องตาย นั่น นี่แหละจึงบอกว่าขนาดทำในวัดแท้ๆ บ่ซั้นพุทธเจ้าเพิ่นสิบอกให้แต่ละคนแต่ละคนว่าให้เลือกเฟ้นสรรหาเอา อันใดภิกขุใดแสดงธรรมอันเป็นของประเสริฐแท้ อันเป็นของจริงแท้ กับอันใดที่มันเป็นติรัจฉานวิชา บ่กล่าวคำแม้กระทั่งติรัจฉานคาถา รู้จักบ่ล่ะ กล่าวคำอันไปในทางทำมาหากินนั่นแหละ ทำมาหากิน หวังลาภ หวังรวย หวังยศถาบรรดาศักดิ์ เพิ่นเอิ้นว่าติรัจฉานคาถา เว้าเรื่องอิหยังโลกๆ เรื่องติรัจฉานคาถาเบิด แต่เว้าเรื่องโลกๆ รวยเด้อนี่ เอาพวกเจ้าสร้างอันนั้นอันนี้แล้ว อยากได้หยังก็อธิษฐานเอา ขอเอาเด้อ นำพญานั่นพญานี่ ศรีสุทโธนาคราช มุจลินบ่ ถ้าพญาหยังก็แล้วแต่ มันดลบันดาลหยังบ่ได้ แต่ว่าสร้างด้วยจิตเจตนาเพื่อให้ปกป้องคุ้มครองหรือดลบันดาล ให้หายจากโรคภัยไข้เจ็บมั่ง ให้ร่ำให้รวยมั่ง ให้ได้สอบเป็นนั่นเป็นนี่มั่ง ให้หายเจ็บหายไข้หายป่วยมั่ง หมู่นี้ล้วนแล้วแต่ว่าไม่ใช่บุญในพุทธศาสนา พุทธะต้องรู้ความจริงไหม นี่ศาสนาเนี่ยว่าเป็นหนทางของผู้รู้เด้ พุทธศาสนาเนี่ย รู้ต้องรู้จริงๆ รู้แจ้งจริง นั่นแหละ แม้นเฮาสิสร้างกุฏิวิหาร แต่ว่าเฮาคันไปอธิษฐานขอความนั้นความนี้ อันเป็นลาภยศสรรเสริญร่ำรวย ก็ยังไม่ใช่ เข้าใจบ่ แต่ว่าอันสิ่งที่สร้างไปเป็นประโยชน์ ทานนั้นยัง มันก็ยังเหมือนเดิม แต่ว่ามันยังอยู่คือเก่าอยู่ ที่ว่าเฮาสร้างกุฏิจักหลังหนึ่งสองหลังก็แล้วแต่ สร้างกุฏิวิหารต่างๆ แล้วสาธุเด้อ ผู้ข้าอายุยืนเด้อ เกิดภพใดชาติใดก็ให้ร่ำให้รวย บ่ให้อึดให้อยากให้นะ ว่าไปเลย เห็นบ่ มันยาวเด้บัดนี้ แต่ว่าทานนั้นยังเป็นประโยชน์ ประโยชน์หยัง มันเป็นประโยชน์ต่อผู้อื่นได้ ถึงเรียกว่า แต่ว่าอานิสงส์ของเฮาเองฟังธรรมบ่เข้าใจ เหมือนกันแหละกับคนป่วยซะก่อนจั่งมาฟังธรรม จั่งมาฝึกหัดปฏิบัติ เห็นบ่ล่ะ จั่งซั่นแหละ จั่งว่าฟังดีๆ เป็นหยังคือเน้นย้ำแท้ คนเฮามันวางจิตผิด จิตที่วางไว้ผิดจะกลับมาทำร้ายเราอย่างคาดไม่ถึง คาดบ่ถึงตัวเอง เข้าใจว่าสร้างสิ่งนี้สิ่งนี้แล้วสิ จะให้ตัวเองร่ำรวย จะให้ตัวเองหายป่วย จะให้ตัวเองได้ยศถาบรรดาศักดิ์ ได้ลาภ ได้ยศ ได้สารพัด เข้าใจบ่ล่ะ เจ้าสร้างสิง เจ้าสร้างหยังก็แล้วแต่ เจ้ามีความเชื่อว่าสิ่งทั้งหลายเหล่านั้นคือสิ่งศักดิ์สิทธิ์ แม้กระทั่งสร้างพระพุทธรูป เข้าใจบ่ล่ะ แม้กระทั่งสร้างพระพุทธรูปนะ หวังว่าพระพุทธรูปนั้นเป็นสิ่งศักดิ์สิทธิ์ แล้วจะดลบันดาลให้หายเจ็บหายปวดหายไข้ ให้ร่ำให้รวย นี่ก็ผิดอีก ไม่ใช่การทำบุญในพุทธศาสนา การทำบุญในพุทธศาสนานี่ คำว่าศาสนาแปลว่าหนทาง พุทธะแปลว่าผู้รู้เด้ หนทางของผู้รู้ธรรมชาติตามความเป็นจริงเด้ ผู้รู้ธรรมชาติคือสิ่งทั้งหลายทั้งปวงตามความเป็นจริง แต่ว่านี่เจ้ามาสร้างแล้ว เจ้าไม่ใช่สร้างตามผู้รู้ตามความเป็นจริง เจ้าสร้างด้วยความไม่รู้ จักบ่ล่ะ สร้างเพื่อเป็นสิ่งศักดิ์สิทธิ์ แล้วให้สิ่งศักดิ์สิทธิ์ เห็นบ่ เขาพากันไปขอ หลวงพ่อทันใจ ขอหยังได้ก็รวย คนเบิดโลกนี่อยู่บ่ได้แน่ ถ้ามันได้จริงแม่นบ่ล่ะ ต่างประเทศมันฟังหยังบ่รู้ มันก็ต้องบอกกันได้ มันต้องมาขอ รวยทันใจบ่ นั่นนี่ นั่นแหละคือผิดทั้งหมด แล้วขึ้นอยู่กับเจตนาเฮาเด้อ ถ้าอยากฟังดีๆ ฟังให้เข้าใจ บัดนี้เฮาถวายอาหาร ข้าวน้ำ เฮาถวายแก่หมู่คณะสงฆ์ นี่เป็นสังฆทานเต็มที่ได้แล้ว แต่ว่าทานนั้นไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสม ในความอยากได้ อยากดี อยากมี อยากเป็น ใดๆ ทั้งสิ้น และก็ขอให้อุทิศผลทานนั้นให้แด่บรรพบุรุษ หรือผู้ล่วงลับในปรโลกไปแล้ว มีมารดาบิดาเป็นต้น บุญนั้นจึงจะไป จึงจะถึง และก็ทานอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แต่ว่าทานแล้วขอ บุญนั้นไม่ไป ก็ยังอยู่เหมือนเดิม เนี่ย ยังอยู่เหมือนเดิม จักว่าล่ะ เพราะว่าพวกเจ้าเอาตัณหาติดตังเอาไว้แล้ว เหนียว จักว่าเหนียว เฮ็ดอันนั้นเฮ็ดเพื่อแลกของ เฮ็ดจั่งใดมันสิไปหาผู้อื่นได้ บุญเป็นนามธรรม ใส่กระแสจิตแห่งความบริสุทธิ์ ในความบริสุทธิ์นี่คือ หวังให้เป็นประโยชน์ต่อผู้อื่น เข้าใจบ่นี่ หวัง เฮาทานสิ่งนี้ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย กำลังแรงกาย ตลอดทั้งเครื่องอำนวยความสะดวกสบาย ค่ารถ ค่าน้ำมัน เครื่องอำนวยความสะดวกต่างๆ ให้แก่หมู่พระภิกษุสงฆ์ แต่ว่าเฮาไปขอนี่ มันสิตัดผลเลย มันสิตัดอานิสงส์ แต่เหมือนเดิม ได้เหมือนเดิม เข้าใจบ่ อันนี้ยังคงเป็นของเราเหมือนเดิม แต่ว่าไม่เป็นประโยชน์ต่อผู้อื่น เป็นเฉพาะตน นี่ มันเลยฟังธรรมบ่เข้าใจ เพราะว่ามันยังเห็นแก่ตัว เข้าใจบ่ล่ะ ยังบ่ขาดออกจากความเป็นเจ้าของเด้อ บ่ขาดออกจากความเป็นเจ้าของ เรียกว่าเอาของน้อยไปแลกของมาก แม่นบ่ล่ะ เอาเบิ่งสังเกตเจ้าของโลด ไผก็ดี ใส่ซอง 100 เอามาจบทั้งหัว สาธุ ไล่ไปบัดนี้ ขอให้พ้นทุกข์พ้นยากแน่เด้อ นี่ผู้ข้าถืกลอตเตอรี่รางวัลที่ 1 แน่ ให้เบิดหนี้เบิดสินเบิดเวรเบิดกรรม ไล่ไปเด้อบัดนี้ ขอให้ลูกผู้ข้าแคล้วคลาดปลอดภัย บุญรักษาเทวดาคุ้มครอง เกิดภพใดชาติใดอย่าให้ทุกข์อย่าให้ยาก ให้เป็นคนร่ำคนรวย ให้เป็นคนสวย ไปทางใดก็มีคนฮักคนหยังก็ว่าไปเด้ นั่นเห็นบ่นี่ เอาของน้อยไปแลกของมากบ่นั่น มันเลยบ่บริสุทธิ์ มันเลยบ่เป็นบุญลักษณะว่าจะมีอานิสงส์เป็นไปเพื่อความพ้นทุกข์ ทุกข์กว่าเก่า แม่นบ่ล่ะ เป็นหยังคือเน้นแต่ละมื้อ พยายามหาสิ่งที่มาอธิบายให้ทุกคนเข้าใจว่า ทานในคณะสงฆ์ ทานในหมู่สงฆ์ทั้งหลาย มันมีอานิสงส์มากมายมหาศาลแล้ว แต่ว่าตัวเองไปตัดมันเอง ตัดเพราะกิเลสตัณหาตัวเอง ตัดเพราะความโลภตนเอง ตัดเพราะความเห็นแก่ตัวของตัวเองนะ มันสิไปว่าหยังขนาดทานที่ถูกต้องตามนี่อยู่นี่ แต่ว่าเจ้าของตั้งจิตไว้ผิดเอง แม่นบ่ล่ะ ตั้งความหวังไว้ผิด หรือตั้งเจตนาไว้ผิดแหม ขนาดทานถูกต้อง ทานถูกต้องตามพุทธศาสนา มีอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ ตลอดทั้งเครื่องอำนวยความสะดวกสบายต่างๆ ค่ารถก็แม่น หรือให้เดินทาง ให้แก่ภิกษุสงฆ์องค์ใดองค์หนึ่ง หรือหมู่หนึ่งคณะหนึ่ง เดินทางไปตามที่ต่างๆ ตามจุดหมายที่เพิ่นนั่นแล้ว แต่ว่าเฮาไปขอนี่ เอิ้นว่าผิดเจตนาตามความเป็นจริง คือบ่ได้ความจริง เข้าใจบ่นี่ เจ้าสิบ่ได้รู้ความจริงของโลก เจ้าสิบ่ได้รู้ความจริงในสิ่งทั้งหลายทั้งปวง เจ้าสิบ่ได้ทำเพื่อสินำตนออกจากความเวียนว่ายตายเกิด เจ้าสิได้แต่ความหลง นั่นเลยเอิ้นว่าโดยอวิชชาคุมไว้ เอิ้นว่าปุญญาภิสังขาร บุญตกแต่ง นี่เห็นบ่ ไอ้ความดีนี่แหละ ไอ้ความดีนี่แหละ ตกแต่งเป็นไปต่างๆ นานาสารพัด เพราะตัวเองเจตนาผิด ก็ยังเวียนว่ายไปในดีอยู่ แต่ว่าเจ้าก็เกิดทุกข์คือเก่าหั่นนะ สิไปว่าหยังกับอาบุญ หรืออปุญญาภิสังขารนั่นเอง นั่นแหละ ว่าบัดนี้ เฮาเห็นมาต่างๆ นานา ร่วมกันทำบุญสร้างพญานาคเด้อ นี่ เห็นบ่ คำแรก ร่วมกันทำบุญสร้างพญานาค นี่ สร้างในวัดแท้ๆ เด้นี่ ยังบ่เป็นบุญ ใจบ่ล่ะบาดนี้ สร้างในวัดนั่นแหละ พญานาค อันนั้นอันนี้ ก็ว่าไป เอิ้นชื่อมันขึ้นไป นาคิน นาคือ นาคา สิได้ปกปักรักษาลูกหลานเหลนหล่อน พ่อแม่พี่น้องไล่ไป อยากได้หยังให้ดลบันดาลเอาจังซั่น นี่อวิชชาปกปิด มืดมิด ปิดตาปัญญาเลยเนาะ แต่เป็นหยังคือเน้นแท้ เน้นแนวนี้ เพราะความบ่รู้นั่นเอง เพราะความบ่ตั้งใจฟัง หรือบางทีก็ไปฟัง เพราะยังว่าแหละ ความกิเลสตัณหาของคน มันอยากแล่นไปให้แต่ผู้อื่นดลบันดาลให้ เห็นบ่ แม้นแต่พระสงฆ์แท้ๆ ยังอยากให้เพิ่นเป่าหัวให้มั่ง ผูกแขนให้มั่ง สะเดาะเคราะห์ให้มั่ง ดลบันดาลนั่นนี่มั่ง ขอพรนั่นขอพรนี่ กิเลสตัณหาละพาขอนั่น แม่นบ่ซั่น เพิ่นบ่ได้ดลบันดาลหยังให้ไผได้ ถ้าดลบันดาลได้ พระพุทธเจ้าดลบันดาลแล้ว เข้าใจบ่ล่ะ เพิ่นทั้งเป็นต้นฉบับ เพิ่นนึกกว่าหมู่ แต่ว่าเพิ่นนำแต่ความจริงออกมาแสดงให้พวกเฮากระทำเอง เพราะว่าเหตุธัมมาปภาวะเย สิ่งทั้งหลายทั้งปวงที่เกิดขึ้น ล้วนแล้วมีเหตุเกิดกับเรานี่ กับตัวเราเองนี่ ล้วนแล้วแต่มีเหตุทำให้เกิดขึ้น เพราะเหตุคือเกิดขึ้นจากจิตเจ้าของเอง เห็นบ่ล่ะ จิตเจตนาเจ้าของเองได้เหตุของมัน จะไปร้าย จะไปดี เนี่ย ก็ตัวเองได้เป็นผู้ตั้งจิตเจตนาขึ้นมา เพิ่นจึงบอกให้เฮาหันเข้ามาเบิ่งตัวเอง ยังยึดมั่นถือมั่นสิ่งใดนี่นะ แล้วไปสร้างรูปช้างรูปม้านำวัดเพื่อสิเป็นของบวงสรวงบ่ หรือแก้บะแก้บนบ่ แม่นบ่ล่ะ จั่งซั้นแล้ว มันบ่ได้แม่นบุญเด้ ทั้งๆ ที่สร้างในวัด รู้จักบ่ล่ะ อาศัยวัดเป็นพระสร้าง นั่นแหละ จั่งว่าเลือกเอาหมู่ภิกษุสงฆ์ผู้เพิ่นรู้แจ้งธรรม ก็เข้าหาผู้เพิ่นเป็นจั่งซั้นตั๊ว สิไปคาเกรงใจไผ อย่าลืมเกิดเองตายเอง จะร่ำรวยหรือยากจน เพราะเป็นผลจากเหตุที่ตัวเองกระทำเองเด้ บ่แม่นผู้อื่นเฮ็ดให้ บ่มีไผดลบันดาล แล้วจั่งว่าบาดนี้จั่งมาเว้าเรื่องคือ เป็นหยังคือเน้นย้ำ เน้นย้ำแท้ ผู้ใดทานเข้ามาในหมู่คณะสงฆ์กับหลวงพ่อนี่ ให้ทานด้วยความสบายใจ คนละบาท 2 บาท เข้าใจบ่นี่ มันก็รวมอยู่ในปัจจัยสี่นั่นแหละ เลยฮอดปัจจัยสี่อีก แม่นบ่ล่ะ สิทานคนละบาท 2 บาท หนึ่ง เฮาทานแล้วเฮาบ่เสียดายมัน มันเป็นเงินน้อย สอง ที่ผู้ใดฟังธรรมหลวงพ่อจั่งสิเข้าใจว่าบ่ให้ทำทานแลกของ บ่ให้ทำบุญแลกของจั่งซี้ มันก็เป็นบุญไปเลย และอุทิศบุญไปอีก และว่าเงิน อันเป็นสัญลักษณ์เครื่องหมายแทนปัจจัยทั้งสี่ ทั้งห้า ทั้งหก เจ็ด แปด เก้า 10 นี่ หลวงพ่อเอามาเฮ็ดนี่ เอามาทำสังฆทานโดยจริงๆ จั่งซี้ บ่ว่างานอยู่วัดใดก็ซ่างบัดนี้ นี่ ที่รวมมาแล้ว ก็คือครั้งนี้ที่เฮ็ดให้เห็นอยู่นี่ ถ้าผู้ใดติดตามก็สิเฮ็ดให้เห็น เฮาทำสังฆทาน เงินไผก็แล้วแต่ที่ทานมาบัดนี้ บางคนอาจสิเผลอขอนั่นขอนี่เด้ ผู้ข้าบ่ขอหยัง ขอบ่เป็นโรคเป็นภัยก็พอ ก็นั่นแหละมึงขอ เข้าใจบ่ล่ะ ยังมีอีกอยู่เด้ โอ้ย บ่ขอร่ำขอรวยดอกหลวงพ่อ แต่ว่าขออย่าเจ็บอย่าไข้อย่าป่วยก็พอดอก อายุยืนซั่น ก็นั่นแหละขอ ก็นั่นแหละที่ตัวเองบ่เข้าใจ มันเลยบ่เข้าใจเหตุแห่งทุกข์ เพราะว่าเกิดนั่นเอง รู้จักบ่ล่ะ นั่นแหละ เงินที่ผู้ใดบริจาคมา ผู้ละบาท 2 บาท 5 บาท 10 บาท ร้อย พัน หมื่น แสน ล้านก็มีดอก แต่ว่าให้เอาตามที่ตัวเองสบายใจเด้ ตั้งแต่บาทหนึ่งขึ้นไปฮอดล้านพุ้นแหละ ก็มีอยู่ ล้านก็มีอยู่ ทีนี้เฮารวบรวมเงินของคนทุกๆ คนนั่นแหละ ท่านทั้งหลายเหล่าใดที่ได้กระทำมาแล้วในคณะสงฆ์ ซึ่งตัวของเราเองนี่จะเป็นตัวแทนของคณะสงฆ์ คือกระจายผลทานให้แก่ท่านทั้งหลาย กระจาย จะว่ากระจาย เฮาก็มีการเลี้ยงพระจั่งซี้แหม เฮาทานต่อได้บาดนี้ พระ 300 กว่ารูป ที่เฮากำลัง เฮาไปให้สังฆทานอยู่เดี๋ยวนี้ เข้าใจบ่นี่ เดี๋ยวนี้แหละ สองสามมื้อมานี่ล่ะ เฮาไปให้สังฆทาน เลี้ยงหมู่พระคณะสงฆ์ ที่เพิ่นมาสอบนักธรรม เข้าใจบ่นี่ 300 กว่าองค์พุ้น นั่นแหละคือกระจายผลทานบุญกุศลกรรมดีของท่านทั้งหลาย ให้กว้างขวางออกไป แล้วก็ในใจก็นึกพร้อม ขอผลทานบุญกุศลกรรมดีของท่านทั้งหลายเหล่าใด ได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้น จนถึงปัจจุบันณขณะนี้ ขอผลทานบุญกุศลกรรมดีของท่านจงถึงแด่มารดาบิดาของท่านทั้งหมด ญาติของท่านทั้งหมด เจ้ากรรมนายเวรของท่านทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณทุกหมู่เหล่าบรรดามี แถมซ้ำอธิษฐานแทน อธิษฐานแทนพวกเจ้าเองพร้อม ขอผลทานบุญกุศลกรรมดีของท่านนี้ จงเป็นปัจจัยนิสัยให้ท่านทั้งหลายได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด จักเขาสิหวังหรือบ่หวังเนาะ แต่ว่าว่าให้ จักว่าล่ะ แต่มีผล เข้าใจบ่ แต่มีผลเด้ คือเฮาอาจนึกให้ กระจายบุญออกให้ เพื่อบางทีไปลุ่มไปหลงอยู่ทางอื่น เทพเทวดาทางอื่นที่เขารู้คำนึกคำอธิษฐาน คำสัจจะของเฮาเอง คำอธิษฐานบารมีของเฮาเองอีกหนึ่ง สัจจายาธิษฐาน เข้าใจบ่นี่ เวลาไปตกทุกข์ได้ยาก หรือสิไปตกในที่ต่ำ ให้เทวดาทั้งหลายเหล่านั้นจงเตือนเขา เข้าใจบ่ล่ะ มันมีอยู่ในเรื่องเขา เรื่องที่มีมาในพระไตรปิฎกก็ดี พญาพยมราช จักว่าล่ะ ถ้าท่านทำบุญทางใดก็อุทิศบุญถึงผมมั่ง เห็นบ่ มันมีเด้อ ไปหาอ่านเอา ท่านทั้งหลายเหล่านั้นที่ของที่เป็นสหธรรมิก หรือที่เป็นญาติธรรมของท่าน ตกทุกข์หม่องใด ผมสิได้บอกหมู่บริวารทั้งหลายไปกระตุ้นเตือน มันมีอยู่เด้อ ไปหาอ่านเบิ่งในพระไตรปิฎกนั่นแหละ ลืมแล้ว ถ้าสิเว้าเรื่องละเอียดก็เลย พญายมราช พวกเฮาเข้าใจง่ายดี แต่ว่ายมัสสะมันบ่เข้าใจ เข้าใจบ่ล่ะ จึงเรียกว่าพญายมราช พญายมัสสะ ยมัสสะ ผู้มียศ เข้าใจบ่ล่ะ ผู้มียศอันเป็นการปกครองหรือตรวจตามนุษย์นั่นแหละ นั่นแหละจั่งว่า เป็นหยังเหตุผลที่เวลาเฮาขอผลทานเนี่ย จงถึงแด่ท้าวพญายมราช เห็นบ่นี่ ตลอดทั้งนายนิรบาลทุกท่านเนี่ย พญายมราชก็ผู้ใหญ่กว่าหมู่แหละ นายนิรบาลคือผู้ไปหาตรวจตานั่นแหละ ถ้าเกิดว่าเฮามีการเพ้อการหยังก็แล้วแต่เถอะ เขาอาจจะ นะ เขาอาจจะเตือนสติให้ได้ ท่านเคยทานให้อันกับหลวงพ่อมานพอยู่เด้ คือบ่คิดถึงเพิ่น แม่นบ่ล่ะ ในขณะจิตสุดท้าย บัดสิตายปุ๊บ เป็นรูปหลวงพ่อเกิดขึ้นมาในจิตในใจ มันใจขาดตายซ้ำ มันก็ยังไปสวรรค์อยู่เด้ อันนี้แหละจั่งว่ามันยากที่สินำออกมาอธิบายให้ฟังนะ ให้เกิดความเข้าใจได้นะ ถ้าอธิบายไปเดี๋ยวสิว่าเข้าข้างเจ้าของเนาะ บ่เข้าข้างเจ้าของ สิเข้าข้างหมาตัวใดตัวหนึ่ง จั่งซี้แหล้ว ก็บอกทาง บอกให้เข้าใจ บอกให้รู้ เฮ็ดบ่เฮ็ดก็ซ่างเด้ บอก แม่นบ่ล่ะ บ่ได้บังคับ นั่นแหละ ที่ว่าคือเฮาเฮ็ดอยู่นี่ เฮาสิเลี้ยงพระจักมื้อ สามมื้อหรือสี่มื้อพุ้นน่ะ เลี้ยงมื้อละ 300 กว่าองค์พุ้น แล้วบ่แม่นแต่แค่นั้น บ่ว่าแต่พระ แม้กระทั่งคนทั้งหลาย ที่ตกทุกข์ได้ยากก็มี คนเจ็บ คนปวด คนป่วย ป่วยติดเตียง คนบ่มีอยู่บ่มีกิน ตลอดทั้งผู้อาภัพหรือด้อยโอกาส ด้อยโอกาสทางการศึกษา เฮาก็ส่งให้ก็มี จักว่าล่ะ คนป่วยจั่งซี้ ว่าให้เลี้ยงจนตายสองตายสามแล้วเด้ คนป่วยก็เลย เลี้ยงเขาตายมาสองสามแล้วเด้ จั่งซั้นแหล้ว เอาเข้าไปอีกบ่ เอา บ่เอาไปหลายหรอกครับ มันไปไส ตายแล้ว ตายสองแล้ว ยังผู้เดียว เอาน้อยลงกว่าเก่า บัดนี้จั่งซี้นะ นี่คือกระจายทั่วไปเบิด เริ่มจากคณะสงฆ์หมู่ใหญ่เลย เห็นบ่นี่ เป็นโอกาสที่หายาก เป็นโอกาสที่เฮ็ดได้ยากเด้ แต่ว่าทุกคนที่ทานเข้ามานี่ ตั้งแต่ผู้ละบาท 2 บาท 10 100 พัน หมื่น แสน ล้านพุ้นล่ะ กระจายทานออกไปให้สังฆทานพวกท่านทั้งหลายเต็ม ตั้งแต่อยู่ในเฮานี่มันก็เลยสังฆทานนั่นแหละ มัน 100 กว่าองค์แล้ว พระก็ดี ยังไปเลี้ยงหม่องอื่นอีกบัดนี้ เรียกว่าไปเฮ็ดสังฆทานอันเป็นอาหารมั่ง นั่นแหละ ก็อีก 300 กว่าองค์พุ้น แน่ ก็จั่งซี้ ก็สามมื้อสี่มื้อ ปานนั้นนั่นแหละ ยังอีกสองมื้อ สี่มื้อพุ้นละ นี่แหละจะเอิ้นว่ากระจายทานของพวกท่านทั้งหลายให้ทั่วถึง เอิ้นว่าสังฆทานใหญ่ ซึ่งเป็นโอกาสหาเฮ็ดได้ยาก จักว่าล่ะ ถวายอาหารเพิ่น อาหารน้ำและหลายๆ อย่างนั่นแหละ ทุกหลายแบบหลายอย่าง อันนี้เรียกว่าเฮ็ดแทน เฮ็ดเพื่อ เฮ็ดให้ เพื่อว่าบางที แต่เน้นย้ำอันนี้เด้อ สิบอกให้ เน้นย้ำว่าพวกใดก็ซ่างที่ทานมาบาทหนึ่ง 2 บาท 10 บาท 100 แสน ล้านก็ตาม อย่าขอ อย่าขอ เพื่อว่ามันสิกระจายออกไปนั่น อีกอย่างหนึ่งพวกเทพเทวดาทั้งหลาย ตลอดทั้งพญายมราชและนายนรบาล เวลาหาบางทีพวกเจ้ากำลังเพ้อ จักว่านี่ เขาก็สิกระซิบใส่หู คือบ่คิดถึงหลวงพ่อเจ้าเคยทานหลวงพ่ออยู่บาทหนึ่ง หลวงพ่อมานพนา ปึ๊บขึ้นมาก็มีเด้ เสือกตายซ้ำ จักว่าล่ะ ไปสวรรค์ นั่นแหละ ไม่ไปสวรรค์แล้วก็เอาหน้าเนาะ หรืออยากไปนรก ตัดสินอยากไปอยู่บ่เจ้า ขุดมาจากหลุม 18 พุ้นเด้เจ้าก็เลย นรกมันอยู่แปดหนึ่งเด้ พอเอามาแต่หลุม 18 ก็คั่วหาเบิ่ง ตัดสินสิตายแล้วสิไปไสน้อ ฮู้ อยู่นรกพุ้นตั๊วนี่ ลงไปหาในนรก หลุมที่แปดก็บ่มี อยู่มหาเวกี ขุดลงไปอีกจักหน่อยนะ เอ้า นี่เด้ ดึงขึ้นมา แต่ยังสิบืนไปอยู่เด้ ซ่อมเบิ่งนี่ อยากจะจั่งซั้นแหละ ไม่ เฮาก็เอาแต่คนที่เฮ็ดนำเฮาแหล้ว ผู้ใดบ่เฮ็ดนำก็ซ่างเด้ เนาะ ฮู้ว่าสิตาย ฮู้ว่าสิเกิดอันตราย เฮาบอกแล้วเด้ อย่าไป ก็คืออย่าฝืน ถ้าไปโลด ไล่หนีพร้อมนั่น ไปโลด ทั้งด่านั่นทั้งไป รู้จักบ่ ถ้าด่าเฟ้งๆ ไปพร้อม สารพัดด่านั่น นั่นแหละไปโลด ด่าให้ไปก็จะว่านี่ คนละอย่างกันนี่เด้ แล้วก็เอาแต่คนของเฮาล่ะเว้ย สายไผสายมันคือกันล่ะวะ พญายมเขาก็บอกเองต่างหากเด้ อุทิศบุญผมมั่งเด้ จักบ่ล่ะ บ่แม่นหาก็บอกตอนเฮานี่เด้ บอกมาตลอด นั่นแหละ บอกมาตลอด ตั้งแต่เฮาบ่ทันบวช เฮาก็เฮ็ดอยู่แล้วสมาธิ จักบ่ล่ะ เฮ็ดจนสมาธิมันเต็มภูมิพุ้นล่ะ เฮ็ดจนสมาธิเต็มสมาธิพุ้นล่ะ จักบ่ล่ะ สมาธิจริงๆ แล้ว มันบ่ได้กั้น มันบ่ได้เข้า มันบ่ได้ออกเด้ แต่นั่นหมายถึงว่าสมาธิที่เต็มภูมิ เป็นอัปปนาสมาธิไปแล้ว เป็นสมาธิที่อกาลิโก เหนือกาลเวลา บ่เลือกกาลสถานที่ บ่ได้ว่า บ่ได้เกี่ยวกับท่าพร้อม เข้าห้องน้ำอยู่กับสมาธิ กินข้าวอยู่กับสมาธิ จักบ่ล่ะ เฮ็ดหยังอยู่ก็เป็นสมาธิ มันเต็ม นั่นแหละเอิ้นสมาธิบ่ได้เข้าบ่ได้ออก แต่ว่าก็ต้องอาศัยการฝึกหัดตนเอง ก็เริ่มทรงฌาน เจริญฌาน เมื่อมันตั้งมั่นดีแล้ว มันก็เป็นสมาธิของมันเอง มันก็มีเข้ามั่งออกมั่งเป็นธรรมดา แต่ว่าสมาธิเต็มภูมิแล้ว เป็นอัปปนาสมาธิไปแล้ว บ่ได้เข้าบ่ได้ออก เป็นอยู่จั่งซั้น ประกอบไปด้วยปัญญาไปพร้อม เข้าใจบ่ล่ะ ประกอบการเห็นอริยสัจ ประกอบการเห็นอนิจจังทุกขังอนัตตา ประกอบการเห็นปฏิจจสมุปปนธรรม จักบ่ล่ะ ประกอบการเห็นเหตุและปัจจัย ห้วย เห็นเหตุมันก็หยุดกึกตัวเด้ล่ะ มันปรุงต่อไปได้เด้ สมาธิเต็ม จักบ่ล่ะ สมาธิเต็มจริงๆ นั่นน่ะ มันบ่ได้เข้าบ่ได้ออกดอก มันแช่อยู่จั่งซั้นของมัน เข้าใจบ่ล่ะ จั่งซั้นแหละ คือพระอรหันต์น่ะ เพิ่นก็นิโรธอยู่ตลอดเด้ เพิ่นบ่แม่นตอนนี้กูเป็นอรหันต์ กูไปเข้ากันฮะ บ่แม่นแบบนั้นเด้ หันอยู่จั่งซั้น นิโรธอยู่จั่งซั้น ดับทุกข์อยู่จั่งซั้น ดับเหตุอยู่จั่งซั้น จักบ่นี่ แบบนั้น เฮ็ดไป จั่งว่าพยายามที่สิอธิบายสารพัด สรรหาคำมาให้ทุกคนเกิดความเข้าใจเด้ นี่แหละพุทธานุภาพ หมายถึงว่าอานุภาพของพระพุทธเจ้า ที่เพิ่นเป็นผู้มีเมตตาหาประมาณบ่ได้ เพิ่นเป็นหยังคือบัญญัติพระวินัยต่างๆ บังคับให้ภิกษุไว้ เพื่อสงเคราะห์และอนุเคราะห์หมู่สัตว์ทั้งหลาย ผู้ยังไม่มีศรัทธาให้เกิดศรัทธา ผู้มีศรัทธาอยู่แล้วแต่หวั่นไหวคลอนแคลนง่อนแง่น ทำให้เกิดศรัทธามากๆ ยิ่งขึ้นไป จนเกิดศรัทธามีกำลัง นั่นแหละหมู่ภิกษุทั้งหลายเฮาต้องเข้าใจว่าเป็นหยังคือตั้งกฎระเบียบอันนั้นอันนี้หลายอย่าง หมายถึงพระวินัยนั่นแหละ เพื่อความเหมาะสมกับบุคคลผู้เป็นผู้นำทางจิตวิญญาณ กิริยามารยาทอันใดให้ดูเป็นผู้สงบ เรียกว่าสมณะ แปลว่าสงบนั่นแหละ มันเลยต้องตั้งไว้แบบนั้น เพื่อบังคับกิริยามารยาท เพื่ออนุเคราะห์หรือสงเคราะห์แก่หมู่สัตว์ทั้งหลาย ผู้ยังไม่มีศรัทธา เอา พระองค์นั้น สุว่าอันภิกษุองค์นั้น กิเลสเต็มหัวอยู่นั่นละ คิดตั้งแต่เรื่องลามกกันละ แต่ว่ากิริยามารยาทของเพิ่นคันสวยงามโดยภายนอก แม่นบ่ ก็อาจสามารถที่จะทำให้บุคคลผู้ยังไม่มีศรัทธาเกิดศรัทธาเลื่อมใสขึ้นมาได้ น้อมเข้ามาเพื่อมาเห็นหมู่ภิกษุอีกองค์หนึ่ง อาจจะแสดงธรรมวิจิตรพิสดารสวยงาม เกิดความศรัทธาขึ้นมาได้ นี่แหละเป็นหยังเฮาจั่งว่า หมู่ภิกษุสงฆ์เฮาบวชเข้ามาแล้ว หลวงพ่อเน้นพระวินัยเลย เอาไปศึกษาเอาเด้อ อันใดควร อันใดบ่ควร หลวงพ่อจื่อบ่ได้ทั้งเบิด เอานั่นแหละ นั่นแหละคือศาสดาของเฮา พระมารดา หรือพระวินัยเป็นดุจดังมารดา เห็นบ่ พระวินัยเป็นดุจดังแม่ พระธรรมเป็นดุจดังพ่อ จักว่าล่ะ จั่งซั้นแหละ แม่นี่ ถ้าสิเทียบทางโลก แม่นี่คอยประคบประหงมลูกเด้ เนาะ คอยดูแลตั้งแต่เกิดเลย ตั้งแต่มื้อแรกออกมากินนมโลด คอยเบิ่งปัดไปไล่ยุงนั่นนี่ แต่ว่าพ่อเป็นผู้สรรหาสิ่งที่มันยิ่งใหญ่กว่านั้นน่ะนะ ในความเป็นอยู่ ในความสุขสบาย ในความปลอดภัยให้แก่ครอบครัว แก่ลูก แก่เมีย นี่คือพ่อ เลยเอิ้นว่าพระวินัยนี่เป็นดุจดังมารดา ส่วนพระบิดาคือพระธรรม เข้าใจบ่ล่ะ คือความจริงทั้งหลาย เฮาเปรียบเทียบโลกแบบนี้ซื่อดอก จั่งว่าบวชเข้ามาแล้วนี่เน้นพระวินัย ถ้าผู้ใดฝืนพระวินัยออกไปแล้วครับ จั่งว่านั่นแหละ มันก็บ่สบายใจ มันก็กังวล มันก็เร่าร้อนในตัวเอง มันก็เผาตัวเองนั่นเองนั่นละ จั่งว่าเฮ็ดไป เดี๋ยวเฮาเรียกว่า เพื่อสงเคราะห์และอนุเคราะห์หมู่สัตว์โลกเด้ เป็นหยังคือบวช แม่นบ่ล่ะ บวชก็เพราะว่ามันน่าเชื่อถือกว่ากันนำ คนธรรมดา อย่างเช่นเขาถามว่า สมมุติว่าคนธรรมดาแสดงธรรมได้บ่ ถ้ามีพระภิกษุสงฆ์ก็แสดงได้อยู่ เพราะว่าเฮาสิได้ยกอ้างนั่น พระพุทธ พระธรรม พระสงฆ์ โสดา สกิทาคา อนาคาก็แสดงไป เข้าใจบ่ล่ะ แต่ว่าถ้าบ่มีพระสงฆ์เด้ เจ้าอย่าฝันว่าเจ้าสิรู้ธรรมเสียเลย ถ้าบ่มีศาสนบุคคล อันเป็นผู้รู้ ผู้ที่นำความรู้ออกมาแสดง แม้นสิเป็นสงฆ์ที่อิเล็กเคะคะกะซ่าง แต่ว่าเวลาเขาแสดงธรรม สมมุติเขาแสดงโดยคำสอนของพระพุทธเจ้า แม่นบ่ล่ะ ผู้นั้นไปนำไปปฏิบัติไปก็สำเร็จแก่ผู้นั้น แต่ถ้าบ่มีภิกษุสงฆ์เลยนี่ สิเอาหยังมารู้เดี๋ยวนี้ สิเอาหยังมาอ้างเอา บ่มี เข้าใจบ่ล่ะ อ้างบ่ได้ แล้วก็จะคิดว่า อันสิมีผู้ค้นไปในตนเองแบบนั้นแหม มันบ่มีตัวอย่าง แม่นบ่ ก็เป็นปัจเจกไป เห็นบ่นั่นน่ะ ฮู้อยู่บ่ล่ะ แสดงอยู่บ่ มรรคผลนิพพาน บ่แสดงเด้นั่นน่ะ อริยสัจสี่บ่ได้แสดง ธรรมจักร ความหมุนไปแห่งโลกทั้งหลายนี่ บ่แสดงเด้ เหตุและปัจจัยทั้งหลาย สัตว์เวียนว่ายตายเกิด ปฏิจจสมุปบาท บ่แสดง เห็นบ่ล่ะ จั่งซั้นตั๊ว สิไปว่าหยัง ขนาดมีพระสงฆ์องค์เจ้าอยู่แท้ๆ มันก็ยังบ่ได้หัวซาเนาะ เพียงแต่ว่าตอนนี้มีภิกษุสงฆ์หลาย ไปอ่านมา ก็แค่ว่าเอาไปทิ่มแทงเสียดสี กล่าวตู่ใส่ร้าย ยกตนให้ตัวเองขึ้นสู่มีชื่อเสียง เท่านั้นเด้ เอาเถอะนา ถ้ามึงบ่แอบอิงอ้างพระสงฆ์ มึงจั่งใดมึงก็ขึ้นบ่ได้ดอก ไผก็ดี แม่นบ่ล่ะ อยู่ซื่อๆ นี่ มันสิเอาหยังมา ถ้าบ่มีพระสงฆ์ บ่ซั้นสิว่าบ่ สำคัญสุดคือคน ธรรมะก็คือความรู้แจ้งเห็นจริงในใจของคนนี่เด้ ธรรมะนี่ แล้วคนที่สืบทอดศาสนาแท้จริง จริงๆ เลยเนี่ย คือภิกษุสงฆ์นี่เด้ เป็นผู้สืบทอดมา จักบ่ล่ะ ลองบ่มีผู้ใดสืบทอดมาเบิ่งจัก มี ถ้ามีพุทธเจ้าผู้เดียวเพิ่นบ่แสดง ก็เป็นปัจเจก เป็นคนรู้เฉพาะตนเพิ่นเองนั่นตั๊ว แม่นบ่ล่ะ จั่งซั้นแหล้ว เพิ่นบ่ได้แสดงเด้ล่ะ เพิ่นก็ตูมโยมตามย่างไปหาขอข้าวบิณฑบาตกินบางหั้นบางนี้แล้ว แล้วไปเลยเด้นั่นน่ะ จักบ่ล่ะ คนทั้งหลายสิเข้าใจว่าพระปัจเจกนี่สิแต่งตัวคือเฮาเด้ เข้าใจบ่นี่ เพราะว่ามันเห็นตรงนี้ มันเลยชินตัวนี้ เข้าใจบ่นี่ เลยเข้าใจว่าพระปัจเจกก็สิโกนหัวห่มผ้าเหลืองคือเฮาเด้ บ่โกน เป็นคือฤาษีชีไพร ผมยาวตูมยุมตามยาม ห่างคนก็ว่าสกปรก ห่างคนก็ว่านั่นว่านี่ ผ้าเพิ่นก็ใส่ผ้า ผ้าเพิ่นแล้วแต่สิเอามาได้แบบใดก็ซ่าง กูก็ห่มอุญอาญะกูไปเด้ อย่าเข้าใจว่าเป็นแบบนี้เด้อ อย่าเข้าใจว่าเป็นแบบนี้ นั่นแหละคน บัดนี้สมมุติว่าเพิ่นไปแสดงอริยสัจสี่จั่งซั้น ไผสิฟัง เขาก็ว่าบ้าอยู่แล้วแหม แม่นบ่ซั้น เห็นบ่ หลายๆ อย่างที่ไปเฮ็ดทำลายพระปัจเจก ไปเผากุฏิเพิ่นมั่ง ไปทุบอู่แอ่งน้ำเพิ่นมั่ง ห้ามเพิ่นบ่ให้เลี้ยง ย่างผ่านาผ่าท่งผ่านั่นผ่านี่ไป เอาหนามปิดไว้มั่งนั่นนี่มั่ง จั่งซั้น เห็นบ่ล่ะ บัดเพิ่นเหาะหนีพุ้น จั่งแผ่นดินสูบก็มี ถืกตีนเขาตายก็มี จั่งซั้นก็ นั่นแหละ บ่แม่นแบบเฮาเด้ บ่แม่นแบบห่มผ้ากาสาวพัสตร์แบบลักษณะนี้แหละ มีสังฆาพาดพร้อมเด้ ที่เขาเจ้ามาสร้างไว้ภายหลังว่า พระปัจเจกองค์นั้นอย่างนั้นน่ะสร้าง เพราะว่ามันมีรูปแบบสมมุติตัวนี้ให้มาแอบอิงซื่อๆ เด้ จั่งสร้างว่า พระปัจเจกองค์นั้น องค์นั้น องค์นั้น บ่ แล้วแต่เพิ่นสิได้หยังเพิ่นใส่ไปเลยเด้ นั่นแหล้ว เข้าใจซะเด้อ บัดนี้พวกถามนั่นน่ะ ถามยังไงมันเข้ากับสมบูรณ์ในเจ้าของเลยเว้ยเนาะ จะคิดได้สิว่าตอบบ่ได้ นั่นแหล้ว รู้ได้ไง เอาอีกแล้วบัด มาเข้าฌานเด้อ มึงเข้าให้มันได้ มึงเฮ็ดให้มันได้ ส่ำเณรน้อยกูนี่ก็เอาดอกนา เนาะ บ่ธรรมดาเด้นี่ ขี้หมาคักๆ เด้นี่ เณรน้อยกูนี่ นั่นแหละ เอาผู้ใดปึบสว่างได้เบิดโลกคือมัน แม้ครั้งเดียวก็ยังดี เห็นติดมาเลย เห็นบ่ และมันเอิ้นว่าหยุดคิดหรือจิตมันรวมใหญ่นั่น มันรวมแบบปึ๊บ ทีเดียวสว่างจ้าเบิดโลก เอา ครอบคลุมโลกธาตุเลยเด้ มันก็บ่ฮู้ซ้ำว่าเวลามันเป็นจั่งใด นี่แหละ มาบวชแล้วก็เป็นจั่งซี้ล่ะ นั่นแหละ อุปนิสัยของเขามันมี เขามีความสงบอยู่ภายในของเขาในหั่นแหละ จั่งซั้นแล้ว สว่างกระจ่างแจ้งเลย แม้เทื่อเดียวนี่ติดมาเลย เห็นบ่ จั่งซั้นแหล้ว ขึ้นอยู่กับความต่อเนื่องเด้ มันบ่สูญหายไปไหน ขึ้นอยู่กับว่าผู้นั้นสิมาต่อเนื่องให้บ่ เฮ็ดให้มันต่อเนื่อง นี่เขากำลังเดินต่อเนื่องของเขาเองนั่นแหละ ลักษณะนั้น คนที่ว่า 10 ปีเคยภาวนา แล้วดับปุ๊บ สว่างจ้าขึ้นเบิดโลก ถ้าเจ้ามาต่อเนื่อง เจ้าก็ได้อันเก่า อยากว่าล่ะ มันติดตรงที่ว่าตัวเองบ่ต่อเนื่องเอง 10 ปีแล้วก็มาเว้าอยู่ บาดนี้สมมุติว่าสิมาเฮ็ด มันไปคิดถึง 10 ปีพุ้นเด้ เอาเดี๋ยวนี้ เอาปัจจุบันนี้ เข้าใจบ่ล่ะ พวกที่ว่ามานั่นแหละ ให้มันได้ความสว่าง หรือว่าความดับพึบทีเดียว ให้มันได้เถอะนา อยากว่าล่ะ มันสิต่อของมันไปเองดอก เพียงแต่ว่าตัวเองบ่ต่อเองเนาะ บ่มีผู้พาต่อ บ่มีผู้ให้คำแนะนำ ลักษณะนี้ มันก็เลยขาดความต่อเนื่อง ตอนนั้นจิตมันบริสุทธิ์ ตอนที่มันดับปุ๊บ แต่ว่าสว่างจ้าขึ้นมายิ่งกว่าดวงอาทิตย์ สว่างกระจ่างแจ้งทั่วจักรวาลเลยเด้ มันบ่แม่นธรรมดาเด้ แต่ว่าเจ้าบ่ต่อเนื่องของเจ้าเอง ตัวนั้นก็ถูกหยุดไว้แค่นั้น บาดนี้กิเลสตัณหาอุปาทานพาเจ้าสร้างเวรสร้างกรรมต่างๆนานา ความกังวลต่างๆ ความเร่าร้อนต่างๆ ความเป็นหนี้เป็นสินแล้ว ความเป็นนั่นเป็นนี่ จักว่าล่ะ ความอยากร่ำอยากรวย สร้างหนี้สร้างสิน เจ้าเลยบ่มีเวลาสิไปต่อของเจ้าเอง เข้าใจบ่ล่ะ นั่นแหละมันขาดตรงนั้น เจ้าเคยภาวนาอยู่ ว่าได้แบบนี้ปุ๊บ จริง จริงของเจ้าแหละ แต่ว่าหลังจากนั้นมาเจ้าบ่ต่อเนื่อง จักว่าล่ะ เจ้า อันนี้บุญนี่ บุญนี่ 1 ขีดเปอร์เซ็นต์ แต่ว่าบาปเจ้าเพิ่ม 2 เพิ่ม 3 เพิ่ม 4 เพิ่ม 5 มันคนละส่วนกันเด้กับบุญ เจ้าบ่ต่อเนื่องมันเอง แม่นบ่ พี้ เจ้าไปต่อเนื่องไปทางอกุศลพี้ เจ้าบ่สั่งสมสิ่งที่มันเป็นกุศล มันก็เลยขาดช่วงขาดตอน มันสิกลับมาเฮ็ดคือเก่า มันสิเฮ็ดได้บ่ โอ้ย นี่ ธ.ก.ส. มาแล้ว โอ้ย งวดรถมาแล้ว เนาะ แท็กซี่ ยังเท่าใดก็ 4 ล้าน จั่งซี้แหล้ว มึงได้อยู่ดอก มึงเฮ็ดตอนนั้น แต่มึงออกมาแล้ว พู้นมันแล่นไปหาตัณหาอุปาทาน แม่นว่าซั่น ถ้ามึงบ่มีหนี้ มึงก็สิสบายอยู่เนาะ มึงสิเอาเวลาใดมานั่งพิจารณาอยู่หั่น ได้อยู่ดอกความสงบ ชั่วครั้งชั่วคราว แต่ว่าออกจากความสงบมาแล้วเป็นอีกแบบหนึ่ง แล้ว อันใดจั่งว่าฝึกไปเรื่อยๆ ฟังไว้ดีๆ เด้อพวกอัน การทำบุญในพุทธศาสนาแท้ๆ ต้องทำด้วยความเข้าใจรู้แจ้ง ตั้งทำตามความจริงเด้ บ่แม่นทำตามความบ่รู้อีหยัง ความจริงนี่คือเฮาถวายทานอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัยนี่ เราบ่ต้องไปอธิษฐานขอใดๆ ทั้งสิ้น อาจสิมีอธิษฐานขอ ก็บ่แม่นขอเด้ คำว่าอธิษฐานบารมีนั่นน่ะ อธิษฐานบารมีนั่น ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐานะ อธิษฐานเนี่ยแปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดหมายนั่นคือจุดหมายพระนิพพาน แต่ว่าเจ้าสิตั้งใจมุ่งมั่นสู่จุดหมายรวยนั่น คือเจ้าคิดผิด เข้าใจบ่นี่ นั่นคือมิจฉา เข้าใจบ่ล่ะ รวยแล้วเจ้าก็ไปเกิด ไปแก่ ไปเจ็บ ไปตายเหมือนเดิม แต่ว่าล่ะ จั่งซั้นแหละ มันบ่เป็นเหตุปัจจัยให้พ้นออกจากการเวียนว่ายตายเกิด จั่งซั้น ยังอธิบายไปนั่นแหละ ทำบุญสร้างปู่ศรีสุทโธพญานาคราชเลศ เห็นบ่ มันสิได้บุญอีหยัง มันบ่แม่นเด้อนั่นน่ะ นั่นแหละเป็นมิจฉา จั่งซั้น นั่นแหละเอิ้นว่าอปุญญาภิสังขาร เอาความคิดที่มันอปุญ อบุญก็หมายถึงอกุศลทั้งหลายถูกครอบงำไปแล้ว คิดปรุงแต่งไปในทางหลายๆ เพื่อให้เกิดความเร่าร้อนกระวนกระวายหนักไปกว่าเก่าอีก จั่งซั้น บัดนี้ก็สร้างพญายักษ์บ่ สร้างช้าง เห็นบ่ มีบ่ซั่นช้าง สร้างนางธรณีให้ปกป้อง ปกป้องอยู่บ่ล่ะบาดนี้ กูเห็นเขาทุบอยู่เด้ล่ะ จั่งซั้นแล้ว หลายอันหลายอย่างที่พวกเฮาบ่เข้าใจ ขนาดทำในเขตพุทธสถานแท้ๆ แต่ว่าใจของคนบ่เข้าถึงพุทธะ บ่เข้าถึงความจริง เลยพาเขาเฮ็ดไปทั่วไปทีป สิไปว่าหยัง ก็ไปทำท่าหลับตาแล้วเฮ็ดสั่นงงๆ แงกๆ เขา ส่งเซ็งอีหยัง มึงมาส่งใกล้ๆ กูนี่ มึงสิส่งส่ำใดวะ กูสิไฟกอกยาจูดมึงนี่ กูสูบยาดีอยู่แล้ว ส่งมา หลายคนอยู่ ก็มานี่ พอแต่เห็นเฮาจุดยา มันสิฟังเฮาแหน่จักหน่อยอยู่ดอก เซาล่ะ เพราะว่ากูสิย่างไปจูดมึง ไฟตำเข้าแขนหั่น ดงโลดแล้ว มันฮ้อน จั่งซั้นแหล้ว ส่งนั่นส่งนี่ เบิ่งฤกษ์เบิ่งงามยามดี หมอดูดวงดูเรื่อง บ่มีเด้อ คำว่าพุทธศาสนานี่ รู้หนทางตามความเป็นจริงเด้ คำว่าพุทธศาสนา นี่คือทางของผู้รู้ คือต้องรู้ความเป็นจริง รู้นี่คือเหตุปัจจัยแห่งการเกิด รู้นี่คือเหตุปัจจัยแห่งความดับ คือบ่มาเกิด รู้กระทำทานแบบนี้ ศีลแบบนี้ ภาวนาแบบนี้ ปัญญาแบบนี้ นี่เป็นหนทางพ้นทุกข์ พ้นจากการเกิดเลยเด้นี่ นี่เด้ต่างหากเด้ ความหมายของคำว่าพุทธศาสนา พุทธะแปลว่ารู้เด้ รู้ตามความเป็นจริงนี่นะ ในสิ่งทั้งหลายทั้งปวง นี่เรียกว่าพุทธธรรม พุทธะคือรู้ ธรรมะคือจริง อยากบ่ รู้สิ่งทั้งหลายทั้งปวงตามความเป็นจริง รู้ว่าคิดอย่างนี้เป็นอกุศล เป็นอวิชชา เป็นปัจจัยให้เกิดสังขารวิญญาณนามรูปเกิด เข้าใจว่าล่ะ รู้แบบนี้ รู้อวิชชายาตวาเสสาวิราคานิโรธานี่ รู้หนทางแห่งความดับ ก็คือหยุดคิดปรุงแต่งในความได้ดีไม่เป็น หยุดตรงนี้ นี่ วิธีหยุดคือวิธีที่ทำด้วยอานาปานสติ จั่งซี้ก็ว่าไป เข้าใจว่าล่ะ แล้ว ทั้งธรรมมันถูกต้องถูกพิธีเลย พวกภิกษุสงฆ์ทั้งหลาย ไปหาเอาเลขเอาหวยเอาหยังมา มันเป็นพากันเป็นบ้าไปเบิดแล้วบ่ แม่นบ่ซั่น มันพากันเป็นบ้าแล้วเด้นั่น เพิ่นบ่ได้สอนแนวนั้นเด้ แม่นบ่ซั่น พาทำบุญนำกันเด้อ เติมน้ำมัน ไปเอาหวยอยู่ถ้ำนั่น ภูนี่ ต้นไม้นั่นนี่ แม่นบ่ซั่น อาจารย์นั่น อาจารย์นี่ เนี่ย เบ้ย มันมืด มืดมิดปิดตาไปเลยเด้นั่นน่ะ จักว่าซั่น ได้บุญติ บางทีก็ว่าบุญบั้งไฟ บั้งไฟแม่งมันสิเป็นบุญ มันเป็นประเพณี มันคนละอย่าง ประเพณีในการทำความสนุกสนาน หรือประเพณีของหมู่บ้านพื้นบ้าน หรือของตำบลอำเภอจังหวัดนั้นๆ เป็นการละเล่น หรือเป็นการร่วมกระทำกิจกรรมอย่างใดอย่างหนึ่ง บัดนี้หาออกแพเงิน เนาะ หาออกแพเงิน ซื้อมื้อ โอ้ย ฮู้จักมื้อบ่เด้อดิ มื้อคือลือดำๆ มันน่ะ ซื้อแนวมาเฮ็ดมื้อ ซื้อขี้เกีย เห็นบ่ล่ะ หรือว่าซื้อต้นไม้มาเผาเป็นถ่านเพื่อสิตำใส่กันนั่นแหละ ว่าเป็นบุญตินั่นน่ะ มันบ่แม่น มันบ่ได้เป็นบุญ มันบ่ได้สงบเด้นั่นน่ะ เอาแม่ไปจูดแม่แต่มันสงบ บั้งไฟไล่มันได้แม่ จั่งซั่นแหล้ว สิสงบบั้งใด คำว่าบุญบั้งไฟ มันบ่แม่น บุญนี่คือความสงบ สงบเย็นและเป็นประโยชน์ต่อผู้อื่น ไม่ทำให้ใครนี่ ไม่ทำให้ใครให้เสียชีวิตและทรัพย์สิน จึงจะเป็นบุญ ต้องเป็นประโยชน์ อันนี้มันบ่เป็นประโยชน์ มันเป็นโทษเด้ เสียส่วนมาก ว่าปีกายนะ เบิ่งข่าว ไปจุดบั้งไฟ ไฟไหม้รถสี่คันห้าคัน สงบบ่ โอ้ สงบเย็นบ่ เนาะ ใช่แล้ว บางทีบั้งไฟแตกใส่ตาบอดก็มี ตายก็มี แตกระเบิดนี่ยังอยู่บ้านหมู่นี่ตั๊ว ใน 5 6 7 8 9 10 ปีที่หลังพุ้น จั่งซั่นแล้ว ญาคูพาเฮ็ดคือสิพาได้บุญคักเนาะ บุญที่ใส่มันแตกอะญะอยู่บักห่าเอ้ย อยู่ในนรกพุ้น จั่งซั่นแล้ว มันบ่ได้เกี่ยวกันเด้บัดนี้ และถ้าเฮาได้ทรงผ้ากาสาวพัสตร์เข้ามาแล้ว เฮาต้องรักษาขนบธรรมเนียมตามอริยประเพณีเด้ บ่แม่นว่าสิเอาสุดมาหาอยู่หากินแบบนี้เด้ แม้กระทั่ง โอ้ย หลายอย่างอยู่ดอก อัน เอาโอ่งน้ำใส่แอ่งน้ำหน่อยเนาะ ตัดสิน แล้วก็เอารูปพระไว้ทั้งหลังตั้ง แล้วก็แล่ไปซิดน้ำมนต์ผูกแขนให้เขา ฝ้ายผูกแขน แล้วก็มีคนแห่ถือขันถือบาตรคล้องคอไปหาขอนำตะลุ่มตะลางเฮือนเขานั่น 5 บาท 10 บาทนั่นน่ะ บางหม่องบ่ได้ให้ ด่าเขาซ้ำ นะ ว่าซั่น นั่นก็บ่แม่นบุญเด้อ นั่นแหละ บ่แม่นอันแบบนั้น สิไปหาจัดสรร ไปเรียกไปร้อง ไปขอ ขอนั่นขอนี่นั่นน่ะ มันบ่ได้เป็นดอกเด้อ พากันฟังดีๆ แหน่ ที่มันเป็นบุญแม่นเฮาให้ทานนี่ แม้เพียง 1 บาท แต่ว่าทานแล้วไม่หวังผลในทาน บ่มีจิตพันในผลทาน บ่ขอนั่นขอนี่ เป็นนั่นเป็นนี่ นี่บริสุทธิ์อยู่หม่องนี้ แล้วก็ทานนี่ตรงต่อคณะสงฆ์หมู่สงฆ์ เป็นสังฆทาน จักบ่นี่ ไว้ แม่นสงฆ์องค์เดียวมารับนี่ เป็นตัวแทนเด้ ต้องสงเคราะห์ทั่วถึงกันเด้ เมื่อเขามาให้หลวงพ่อโดยส่วนตัวจั่งซี้ โอ้ย มันมีแต่สังฆทานเบิดนั่นแหละ เข้าใจบ่ล่ะ ส่วนตัวบ่มีดอก ส่วนตัวก็ส่วนตัว ว่าแต่เอามา กูก็เอาแม่งเบิดนั่นล่ะ แต่ว่าเวลาเฮาเฮ็ด เฮาก็เฮ็ดออกสงเคราะห์โลก มันสงเคราะห์ไปทั้งเบิดนั่นแหละ เอาว่าเห็นคือตอนนี้ มื้ออื่นก็เขาก็เฮ็ดอีกนี่ สังฆทาน เรียกว่าทานอาหารให้แก่หมู่สงฆ์ 300 กว่าองค์ สามสี่มื้อพุ้น จั่งซั้นแล้ว ก็สงเคราะห์โลกอีก กับหมู่ทหาร หมู่ทหารที่เขายิงกันไปเมื่อกี้นี่ แล้วก็คนตกทุกข์ถึงการลำบาก แม่นบ่ล่ะ กับพวกอพยพต่างๆ คนน้ำท่วม น้ำท่วม โอ้ย เฮ็ดมาตลอดนั่นแหละ นี่แหละเอิ้นว่าเฮากระจายส่วนบุญ กระจายผลทาน กระจายผลบุญ กระจายหยังต่างๆ ออก และในการอุทิศบุญก็คือภาวาอยู่นี่แหละ ตามธรรมดาเฉพาะตนเฮาผู้เดียวนี่ ขอผลทานบุญกุศลความดีที่ข้าพเจ้ากระทำมานี้เนี่ย ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เฮาสำนีหนึ่งเด้ แต่ว่าคนเฮาบ่มั่นใจ เข้าใจบ่ บ่มั่นใจตัวเอง เลยภาวายาวๆ ซื่อๆ เด้ บุญนี้จงถึงแด่มารดาบิดาของท่านมั่ง ญาติของท่านมั่ง เจ้ากรรมนายเวรท่านมั่ง เจ้ากรรมนายเวร เชื้อโรคในกายมั่ง เห็นบ่นี่ ลักษณะนั้น ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่าบรรดาก็ว่าไป บุญนี้จงถึงแด่พระมหากษัตริย์ไทยทุกพระองค์มั่ง ตลอดทั้งพระบรมสานุวงศ์มั่ง พระสยามเทวาธิราชมั่ง รุกขเทวดา ภูมิเทวดาที่รักษาอยู่ในเขต อาณาเขตของประเทศไทย เรียกว่าพระสยามเทวาธิราช บุญนี้จงถึงแด่สัตว์ทั้งหลาย ที่ข้าพเจ้าได้กินเป็นอาหารมั่ง ที่ได้ทำร้าย ทำลาย ทำให้เสียชีวิตมั่ง เห็นว่าทั้งที่ตั้งใจและไม่ตั้งใจมั่ง พุ้น สัตว์ทั้งหลายที่เฮากินมาก็ให้ไปอีก จนนี้จงถึงแด่เจ้าพญายมราชมั่ง ตลอดทั้งนายนฤบาลทุกท่านมั่ง บัดนี้จั่งเป็นสัมภเวสี เป็นสัมภเวสี หยังละ บัดนี้เปรต สัมภเวสี อสุรกาย ไล่ไปจนฮอดเทวดาอินทร์พรหม ผู้เขามีอยู่แล้วก็ยังให้สุดท้ายหมู่ เห็นบ่ล่ะ ให้สุดท้ายหมู่พวกนั้น เพราะเขามีอยู่แล้ว เฮ็ดไปนั่นแหละ มีอยู่แล้วก็เอาคือเก่าเด้ มีอยู่แล้วก็เอา นั่นแหละ เพราะว่าบุญของเฮานี่บ่แม่นเฉพาะบุญที่อันเกิดจากการให้ทาน เฉพาะนี่ บุญอันเกิดจากการให้ทานก็อย่างหนึ่ง บุญอันเกิดจากการสวดมนต์ภาวนา มื้อนี้ก็แม่นบ่ ที่พวกเฮาทำวัดทำวา ล้วนแล้วแต่เป็นการสาธยายคำสอนพระพุทธเจ้าเด้นั่น คล่องปากขึ้นใจ รู้แจ้งแทงตลอด ตามความเป็นจริง คือเห็น รู้ความหมายในสิ่งที่เฮาสวดนั่นนะ จักบ่ล่ะ รู้แจ้งแทงตลอดตามความเป็นจริงในความหมาย ในอรรถะเป็นอย่างดี แล้วก็กระแสเสียงธรรมนี้จงถึงแด่เด้ เห็นบ่นี่ ขอกระแสเสียงธรรมนี่ อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า เนี่ย จงถึงแด่ เห็นบ่นี่ ก็ไล่ไป เห็นบ่นี่ จั่งซั้นแหละ เฮ็ดเพื่อไว้ให้เบิดทุกอย่างเลย รอบคอบ ให้เบิดเลย มันเจ้าสิขอหรือบ่ขอ แต่ว่าอย่าลืมว่าบ่ให้ขอเด้ กะซ่าง นี่ ที่เฮาให้พวกใด เจ้าพญายมราช ตลอดทั้งนายนฤบาลทุกท่าน หากพวกเจ้าสิตาย เสือกไปคิดถึง อันตอนกำลังทุบหัวปลาค่อปัวปัวอยู่เด้ซั่น ปาดคอกายฮ้องอยู่ออกออกอยู่เด้ซั่น บัดนี้สิตาย นิมิต คตินิมิตเกิดเด้ บางทีนายนฤบาล เจ้าคือบ่คิดถึงหลวงพ่อมานพ คิดถึงหลวงพ่อมานพแม่ ปึ้งขึ้นมาก็มีเด้ ปึ๊ดไปเลย บัดนี้สวรรค์ใครอยู่เด้นั่น เอาคิดถึงพระมันก็ไปทั้งสั้นตัว แม่นบ่ซั่น ในพุทธธรรมสงฆ์ เฮาก็เป็นหนึ่งในพระรัตนตรัยอยู่แล้วแหม ก็จั่งซั้นตั๊ว บ่ซั้นสิพุทธานุสติบ่ ธัมมานุสติ สังฆานุสติบ่ บ่มีแต่เณรนุสตินี่แหละ จื่อไว้ บ่มีแต่เณรนุสติเด้อ มีแต่หลวงพ่อนุสติ ก็เป็นสังฆานุสติคือเก่า เข้าใจบ่ล่ะ เณรก็เป็นสังฆานุสติเด้ รวมอยู่ในหมู่คณะสงฆ์เหมือนเดิม เพียงแต่แยกแยะประเภทออกไว้ซื่อๆ โอ้ย เณรอรหันต์ก็มีแหม แต่ว่ามันบักอันนี้เด้ บักนี้ก็หันซ้ายหันขวาหยอกยายนั่น เวลาไปบิณฑบาต กอดกันแน่น ฝ่ามือใส่กกหู แต่มันหยอกโดนหลายเนาะ ใครแน่แต่เขาเอาหมากโม่สามหน่วยยัดใส่บาตรให้เพิ่นละ แป๊ก บัดนี้ แล่นโค้งไปบักไกลยังขึ้นมาเด้ ไปเลยเห็นหมากโม่เพิ่นหลาบ บอกว่าบัดนี้เอาบักพร้าวนะว่า ตั้งไว้คือสิว่าใส่จักแซงใหญ่ๆ หนึ่งเนาะ ปึ๊บ มันก็ผู้หนึ่งจับไว้แล้ว บักพร้าวยัดใส่แล้วซุกหนีเลยบัดนี้ หัวล้มหัวขวมไป นี่แหละ ฟังแล้วก็เอาไปคิดพิจารณาตามความเป็นจริงที่เจ้าของเป็น มันเป็นคือเพิ่นว่าบ่ มันเป็นคือเพิ่นแสดงออกมาให้ฟัง เว้าให้ฟัง แสดงความคิดเห็นให้ฟัง แสดงความเห็นให้ฟัง นั่นแหละ แต่ว่าเวลามันสิตายมา เป็นหยังคือคนที่ทำบุญทำทานอีหยังมานี่ เอาคนที่มาทำภาวนานำเฮาเอง ส่วนมากตายบ่ค่อยเก็บเด้ ดีบ่เอา หลายคนแล้วเด้ล่ะ โอ้ย รุ่นแรกก็ยายพีดพู้นแล้วตาย ยายพีดแล้วไปลักปลาข่อน ยายพีด ว่าฮอยตีนลาวสิบ่คือหมู่เด้ เพราะว่าตีนลาวจุ่ม ตีนลาวงอๆ ตีนลาวโค้ง เคยเห็นบ่ ลาวสิไปลักหม่องใดก็ซ่าง ลาวจะต้องลบรอยเท้า ลาวบ่ได้ฝากรอยเท้าเอาไว้เด้ ลาวต้องลบรอยเท้าเอาไว้ เพราะฉะนั้นคนที่จำลาวได้ ว่าตีนลาวบ่คือหมู่ ตีนลาวโค้ง ไปทางใด เบิดบ้านนั้นมีผู้นั้นแหละ ฮอยนี่ รอยเท้านี้ข้าจำได้โลด ไปลักปลาข่อนเขา เสียงปลาดิ้นทรวดทรวด อู้ มันไปหนาเด้ โซนใส่ โซนใส่ บาดถอยออกมาก็ลบรอยตีนมานำ ขึ้นข้าง เหยียบย้องขึ้นคันนาก็เอาหัวเข่าค้ำคันนาไว้ เอามือลบได้บัดนี้ แล้วก็ดึงหญ้า ดึงหญ้า ดึงหญ้ามาปกไว้พร้อม บ่ลบบ่ได้ เพราะตีนลาวบ่คือหมู่ คนจำได้เบิดบ้าน จั่งซั้นแหล้ว แล้วก็มาภาวนานำบ่กี่ปีเดียวนั่นนะ โอ้ย ปีเดียวนั่นแหละ บ่พอปีซ้ำ แล้วลาวก็ยอมรับความจริงว่าลาวเป็นแบบนั้นนี่นะ มีคนยอมรับความจริง ปานนี้มาตู่เฮาอยู่ว่า เพิ่นว่าอันผู้นั้นผู้นี้เว้าให้ฟังว่า เจ้าบ่เว้าให้ไผฟังบ่ อุ้ย ก็บ่แล้วเนาะ ว่าซั่น เจ้าคือว่าข้อยฮู้ เจ้าคือ เจ้าสิว่าข้อยบ่รู้ เจ้าว่าข้อยฮู้ได้แนวใด เอา ว่าซั่น เอา เป็นเรื่องแต่สมัยเจ้าเลี้ยงลูกน้อยอยู่พุ้น ข้อยยังฮู้ได้ ก็ส่ำสานรกสวรรค์อีหยังจั่งนั่นแหละ เห็นบ่ ลาวจั่งน้อมเข้ามา โอ้ มันเป็นจริง แล้วยอมรับว่า ลาวน่ะบ่เคยเว้าเรื่องนี้ ว่าไปลักปลาข่อนให้ผู้ใดฟัง แม้กระทั่งผัวลาว สิเว้าจั่งใด ผัวก็เป็นผู้ใหญ่บ้านบัด ก็จั่งซั้นแหล้ว ผัวเป็นผู้ใหญ่บ้าน ผู้ใหญ่บ้านก็สิจับเมียอีก แต่กี้คนซื่ออยู่เด้อ ผิดคือผิดเด้ นั่นแหละ บ่เคยเว้าให้ผู้ใดฟังเลย มีแต่เฮาเว้า จนเว้าเท่าเดี๋ยวนี้แหละ แล้วก็รับความจริงตัวเอง โอ้ บาปบุญสวรรค์นรกต้องมี ผู้เพิ่นรู้เพิ่นก็คือรู้ได้ กูบ่เคยเว้าให้ไผฟัง กูปิดเป็นความลับมาเท่า 80 ปี ธรรมดาว่ะ ฮู้ได้จั่งใด เวลามานั่งภาวนา ตีนลาวก็เสื่องไว้ในสิ้นพุ้นเนาะ เฮาคือเห็นซั่น ตีนลาวจุ่ม จักว่าตีนมันโค้งๆ กันนะ ไอ้ซั่นแหล้ว หัวซื่อก็ซื่อถืกใจ แล้วเลยตั้งใจภาวนา ก็ตั้งใจภาวนาของลาวเอง บาดลาวสิตายนี่ เขาอิ่มแล้ว ลาวก็ไปนอนหลับตายเอาซื่อๆ นี่ล่ะ บ่ได้เจ็บได้ปวดหยังเด้ แล้วภาวนาใดก็เห็นหลวงพ่อบ่ เห็นโลด หลายคนอยู่ดอก บางคนก็เห็น บางคนก็ไปให้สติ นึกถึงองค์พระแบบนี้แบบนี้ บางคนก็เห็นเป็นพระองค์สีฟ้า ก็ค่อยหลับไปเลย ตายไปเลย แล้วก็มียาย เมียอีตาหมานนี่ผู้หนึ่ง นี่ยังเป็นมะเร็งในกระปุในกระดูกของตัวนี้ แต่กี้ศาลามันน้อยๆ ส่ำนี้หนึ่งนั่น ส่ำเสานั่น แล้วก็นั่งอยู่หั่นกับรถเข็นนั่น งูมันไต่ขา เตะปั๊ว ขาหักขอหล่อจังซี่ ขาแข้งเด้หัก ขาแข้งนี่หัก เจ็บอยู่บ่ บ่ ว่าซั่น โอ้ย ธรรมดาบ่ นั่นแหละ คนภาวนาได้ คนทรงฌานเป็น รู้จักบ่ นี่ นึบๆ อยู่นี่เป็นนั่นน่ะ เป็นตลอด ขึ้นตลอด จนสุดท้ายสิตายนี่ แต่ยายทองม้วนตัวเป็นผู้ไปสวดมนต์สู่กันฟัง นั่นเด้ ยายทองม้วนก็เลย ยายทองม้วน จ๋าทำไม โอ้โห หวานๆ จังซี่นี่แหม จังซั่นล่ะเว้ย นั่นเด้ ถามลาวเบิ่งเป็นหยัง แล้วก็เขาเจ้าพากันนะมัตถุพุทธานัง นะมัตถุโพธิญา ตายไปเลย เลยตายป๋าลาวซ้ำ ยายอันนั้น จักลาวสิว่าได้ ลืมละ ยายเวียงเนาะ ยายเวียง เห็นบ่ล่ะ แล้วก็ตายธรรมดา ธรรมดา ง่ายๆ แล้วบ่ได้ดิ้นรนทุรนทุรายหยังเด้ จังซั่นล่ะ อันถามยายทองอันหวดนั่น พระเขาเจ้าพากันนอนสวดมนต์ นอนไปนอนไป ผู้หนึ่งก็สวดผู้เดียว ผู้หนึ่งตายปะแล้ว จังซั่นแล้ว บ่เจ็บเด้ นั่นแหละ ยังว่ามาฝึกเอา ผู้ใดบ่เป็นก็เลย รับรองว่าเงินพวกเจ้าซื้อบ่ได้ก็แล้วกันนา แนวหมู่นี้ ต้องเฮ็ดเอาเอง ก็บ่ได้เจ็บได้ปวด จังซั่นล่ะ บัดนี้อิหยัง แม่ย่าอีบูดนี่ผู้หนึ่งแม่นบ่ล่ะ อาทิตย์เดียวหนึ่งเด้ล่ะ ว่าสูกูวินซื่อๆ เซาวินแหน่จักหน่อย แล่นลงไปหานันผักพุ้น บักอีบูด มึงไปเอาลูกมึงแว่ มันก็ไปอ้อย ไปโอเอานั่นนั่นนี่ พาไปโรงพยาบาลเนี่ย 3 มื้อ 4 มื้อเด้ แล้วก็ตาย เนี่ย ง่ายๆ หนึ่งเด้ ตายง่าย ตายง่ายเด้ คนภาวนานี่ เด้อ พวกเฮาต้องภาวนาให้มันตายง่ายๆ เด้ เฮ็ดจั่งใดก็ตายอยู่แล้ว พวกเจ้าบ่ต้องย้าน ตายแน่ บ่เหลือ ตายเบิดอยู่นี่ แล้วเฮ็ดให้มันเป็น เฮ็ดให้มันถึง เฮ็ดให้มันอยู่ให้ได้ ทรงฌาน เจริญฌาน มันเป็น ประกอบไปด้วยสติปัญญาก็มีอยู่ในหั่นแหละ นั่นแหละ จั่ง อย่างน้อยเขาพุ้นละนา ครับ นั่นแหละ จั่งว่าให้ทุกคนนั่นน่ะ มาฝึกมาหัดเอาเด้อ มาฝึกมาหัดเอาเด้อ เฮ็ดจั่งใดพวกเจ้าก็ตายอยู่แล้ว เป็นแล้วบ่ห่วงดอก ถ้าเฮาเริ่มต้นเฮ็ดให้เป็นแล้ว พวกเจ้าก็ไปต่อยอดเอาเองตั๊ว เนาะ ของง่ายๆ หนึ่งแหม 3 นาทีหนึ่งก็เป็นตั๊ว อย่างช้า อย่างเร็วก็ 2 นาที ขอให้ตั้งไปมันเป็นเถอะนะ นั่นแหละ มันมีแต่ผู้ตายง่ายๆ หนึ่งเด้ บ่ได้ไปตายยาก ตายเสียเงินเสียทอง เข้าโรงพยาบาลอยู่บักโดน จั่งตายเหลือโอดอวยคร่ำครวญอิหยังปานนั้นเด้ นั่นแหละ เฮ็ดไป แล้วถ้าทำถูกต้อง ตั้งจิตไว้ถูกต้องแล้ว มันก็บ่ได้มีหยังยาก เรื่องการทำบุญในพุทธศาสนา พากันคิดให้มันถูกต้องเด้ พากันคิดให้มันตรง มันเว้ามาทั้งเบิด มันก็เว้าไล่ออกมาบ่เบิดดอก หรือไปบูชาเอาอิหยังก็ว่าในว่าแต่ของทำบุญก็บ่ถืกอีกเด้ ใช้คำว่าบูชา ศัพท์หลีกเลี่ยงจักบ่นั่น ตั้งแต่ไปซื้อเอาตะกรุดของขลัง จักว่าล่ะ ไปซื้อเอาอันกุมารทองสาลิกาลิ้นหมามื้อนี้ เห็นบ่ล่ะ หรือว่าไปซื้อเอาเสือเผ่น บ่ เฮาว่าซื้อเอาโลดเด้ ว่าตัวเองทำบุญเด้ มันบ่แม่นเด้นั่นน่ะ เจ้ามีเจตนาว่าสิเอาตัวนั้นมารักษาเจ้า หรือเฮ็ดให้เจ้าร่ำรวย แม่นบ่ซั่น ไปซื้อเอาแหวนพญานาค แม่นบ่ ไปซื้อเอาอันอิหยังกองแขนมื้อนี้ ซื้อกองแขนพญานาค กองไหล่มื้อนี้ ว่าแต่กองแขน กองไหล่ก็มี นี่นาเขาใส่นี่นา หรือเอิ้นว่าหยัง กองหีแมงหยังดอกหยังซั่นก็เลย ถ้าเป็นทองกูเอาเบิดนั่นแหล้ว กูได้ไปขาย ถ้าเดี๋ยวจั่งซั่น อย่าเข้าใจว่าเจ้าของทำบุญบ่แม่นเด้อ บางทีเขาก็เอาลูกแก้ว บ่อึดพุ้น อยู่ตลาดอันอินโดจีนของมุกดาหาร เจ้าสิเอาลูกใหญ่ส่ำใด ว่าไปบูชา ว่าเด้ ว่าไปทำบุญ เขาว่าเด้ บ่แม่น เจ้าเอามานี่ เจ้ามีเจตนาและจุดหมายว่าสิมาปกปักรักษาเจ้า ก็เข้าใจว่าทำบุญ เอาในวัดนั่นแหละ อย่าเข้าใจว่าเป็นบุญเด้นั่นน่ะ นั่นแหละ หรือถ้าเอาอิหยังอีกบาดนี่ สาริกาลิ้นทอง นางกวัก บ่ หมู่นี่ เอาธงนี่ ธงอันนั้น ยอดธงนั่น ยอดธงนี่ สะบัด ปัดไป เป่าหยังว่าไป มันขึ้นอยู่กับการวางจิต มันขึ้นอยู่กับบุญบารมีที่ตัวเองสร้างไปได้ อันเป่าน่ะ ปัดนั่นปัดนี่นะ เพื่อป้องกันนั่นป้องกันนี่ จะกันหาหยัง ผู้เฮ็ดก็ตายแล้วเนาะ คือจั่งซั้นแหล้ว ธงบ่ ธงอีแข่ก็มี รู้จักอีแข่บ่น้อ พวกคนภาคกลาง อีแข่คือจระเข้เด้อ โคโคเดียน โคโคไดนั่นแหละ อีแข่ ขี้เกียม ธงขี้เกียมก็มีเด้ ธงขี้เข็บก็มี ธงนางเงือกนางปลาก็มีเด้ อันนี้เป็นโชคลาภวาสนา นั่นนี่เขาก็เขียนไป เข้าใจว่าไปทำบุญ นั่นนี่ไปนั่น โอ้ย สารพัด จะพากันหลงงมงายอิหยังหลายเด้อ คำว่าบุญในพุทธศาสนานี่ พุทธะเด้อ รู้ตามความเป็นจริงพี้เด้ ว่าอันใดผิด ว่าอันใดถูก ว่าอันใดควร อันใดบ่ควร อันใดเป็นหนทางพ้นทุกข์ อันใดเป็นหนทางไปทุกข์เด้ มันคนละอย่างกันเด้ คำว่าบุญในพุทธศาสนาแท้ๆ ดับเย็นและเป็นประโยชน์ต่อผู้อื่น แล้วทำให้ตัวเองได้เห็นหนทางการดับทุกข์จากการเกิด นี่จั่งสิแม่นเด้อ นอกนั้นบ่แม่น ไปสร้างพญายักษ์เวสสุวรรณ เฮ็ดหยังไว้ บางหม่องก็มีลิงพร้อมเนาะ หยังอันของขลังลิงแหม มีลิง มีเบี้ยแก้ คือบักหอยนี่แหละเนาะ หมากหอย บางทีก็กะโป กะโปบักพร้าว อู้ รู้จักกะโปไหม รู้จักกะโปไหม พวกนั้นน่ะ กะลานั่นน่ะ กะโปตาเดียวมั่ง อุ้ย เฮ็ดเอาก็ได้ดอกจั่งซั้นเนาะ โปตาเดียว สองตา สามตา โอ้ย จักหีแม่มึงหยังดอก แต่ว่ามาอาศัยวัดวาอารามนี่ เรียกว่าศาสนวัตถุ มาอาศัยศาสนสถานต่างๆ เพื่อสิขายวัตถุสิ่งของอันเป็นเครื่องดองกิเลสของคน บ่แม่นบุญในพุทธศาสนา โอ้ย หลายโพด หยังประเกียดประเกิด เฮาบ่ถนัดแนวมื้อนี้ แนวขังๆ เขิงๆ เฮาบ่ได้สนใจอยู่แล้วเนาะ ขังแมงบอก ตายเบิดแล้ว ผู้พาเฮ็ดก็เลย นี่แหม แนวมันจริงแหม นี่แหม ศาสนาแห่งผู้รู้แหม ก็รู้จริงแหม รู้แล้วว่า รู้ว่าต้องเกิดมาแก่เจ็บตายเนี่ย ก็บ่ต้องเกิดติ ถ้าว่าจั่ง ก็ต้องรู้จั่งซี้พร้อมตั๊ว แม่นบ่ล่ะ เนี่ย มันหลายอย่างอยู่เด้ที่พวกเฮาบ่จัก ฟ้าผ่ามั่ง หยัง อันเฮ็ดแกะสลัก เสี้ยนฟ้าผ่าหยังเขาว่าไปนั่นแหละ เอามาพันใส่ หรือพวกพุทธาภิเษกเขาเอามาคูณบ่ มา แล้วได้พันใส่บัดนี้ อันละจักบาทแน่ เราพากันไปเอา แล้วว่าเจ้าของไปทำบุญ ว่าเด้ แม่นบ่จั่งซี้ แย่งกันว่าซั่น โอ้ย แย่งกันไปตายบ่ นั่นแหละ ต้องฟังธรรมแบบนี้ เข้าใจบ่นี่ มันจั่งสิเข้าถึงความจริง ธรรมะนี่ แปลว่าสรรพสิ่งทั้งหลายทั้งปวงเด้ ธรรมะนี่ ตามความเป็นจริงเด้ ลักษณะ ต้องฟังธรรมลักษณะนี้ ผู้เพิ่นเขาเจ้าสอน โอ้ย หลายอย่างโพดดอก คือเขาเชื่อมีป่าพญานาคอันนั้นอันนี้ โอ้ย ปกปักรักษาพระธาตุนั่นพระธาตุนี่ มึงปล่อยมันล้มแม่มึงหยังซั่นเนาะ พุ้น พระธาตุหม่องหั้น พระธาตุหม่องนี้ มีอันนั้นอันนี้รักษาก็ว่าเด้ มีแต่คนที่ไปรักษาอยู่หั่น เวลาเขาไปลักของ คือว่าจับเขาไว้ซั่นเนาะ แม่นบ่ซั่น เกี่ยวอุ้มลุ่มไว้ได้แหม งอละงอง เกี่ยวอุ้มลุ่มไว้ ขบหัวมันไว้ได้แหม นะ อุ้ย ฮู้จักคำว่าขบบ่เนาะบัดนี้ มันหยังเนาะ ขบคืออะไรวะ ว่าเด้เนาะ ขบแปลว่ากัด ภาษาเฮานั่น ขบหัวมันไว้เด้อนะ กัดหัว เด้อ ฟังมันปึกหลาย แต่ว่าเจ้าของฉลาดหลาย แม่นบ่ล่ะ คนลาวเฮามันฟังได้หลายภาษาเด้ คนอันภาคกลางมันบ่ได้หลายภาษาเด้ มึงเว้าแม้ภาษาใดกูก็รู้เบิด เอาเว้าแม้ภาคกลางเนาะ บ้านเฮาเว้านั่นขาโต้ย แม่นหยังเนาะ อะไรคือขาโต้ย ยังมาถามอยู่เด้ เฮ้ย จั่งซั้นแหล้ว ขาโต้ย บ่จักขาโต้ย ขาองก็บ่ฮู้ แม่นบ่ซั้นตาสิน นั่นแหล้ว หลายอย่างเด้ ขี้สีกจั่งซี้ อะไรวะ ว่าเด้ เอาเว้ามาแม้ภาษาอันกลาง เฮาบ่ฮู้เบิดทุกอย่าง เอา อันใดที่เฮาบ่รู้เนาะ เฮาก็เว้าได้ เฮาบ่เว้าซื่อๆ เฮาเน้น ส่วนมากนะ แต่คนทางอีสาน ทางลาว ทางหมู่นี้แหละ เข้าใจธรรมะดี คนพวกนี้อยู่กับทุกข์ ผู้ใดเห็นทุกข์ ผู้นั้นเห็นธรรมเด้ เห็นบ่ล่ะ ถ้าผู้ใดเห็นตามความเป็นจริงได้แล้ว ผู้นั้นเห็นพระพุทธเจ้า ตถาคต เห็นบ่ล่ะ ผู้ใดเห็นทุกข์ ผู้นั้นเห็นธรรม ผู้ใดเห็นธรรม ผู้นั้นเห็นเราตถาคต ตถาคตบ่แม่นโตคนเด้ หลายคนเข้าใจว่าเป็นโตคน เป็นโตพระพุทธเจ้า บ่แม่นเด้ ความเป็นเช่นนั้นโดยธรรมชาติตามความเป็นจริงเด้ คำว่าตถาคต ฟังดีๆ เด้ บ่แม่นพระพุทธเจ้ามายืนของย่องเด้ นี่ตถาคตแท้ ธรรมแท้เป็นแบบนั้น จักบ่ล่ะ บ่แม่นเห็นโตคนเด้ คือจั่งเขาว่าระลึกถึงเทวตานุสติว่าซั่น บัดนี้ก็ไปซื้อเอาหยังเท้านั้นเท้านี้มารักษาเจ้าของ มันบ่แปลว่าจั่งซั้น บูชาเทวดาประจำวันเกิดว่าซั้น อุ้ย จักแม่งอยู่ไสดอกเทวดาประจำวันเกิด เห็นบ่ล่ะ เทวตานุสตินี่แปลว่าระลึกถึงหิริโอตตัปปะ คือศีลนั่นแหละ เกรงกลัวต่อบาป ใช่บ่ล่ะ ระลึกถึงตัวนี้ นั่นแหละเอิ้นว่าธรรมที่ทำให้บุคคลเป็นเทวดา นั่นแหละเทวธรรมก็ดี ความจริงที่ทำให้สัตว์ ให้บุคคลทั้งหลายนี่เป็นเทวดา เอิ้นเทวธรรม จั่งซั้นแหละ บัดนี้เพิ่นพากันเอาไปยืนกองย่องไว้ ถือดาบถือหอกไว้ปกปักรักษา มันบ่ปกปักดอก มีแต่พวกเจ้าล่ะรักษานั่นน่ะ เนาะ ได้มาแล้วก็ เฮ้ย อย่าไปใกล้เด้อสู เขาว่าเด้อ ย้านแต่เขาไปสูน ห่าคนก็เอาใส่นำแอวนำหอก พาอีโง่งอีง่าง อีง่างตาแดง เนาะ นิยมแท้ๆ บัดอีง่างตาขาวคือว่ากันเฮ็ดเนี่ย แม้แต่พวกเข้าใจว่าพระประจำวันเกิดจันทร์อังคารพุธพฤหัสศุกร์เสาร์อาทิตย์นี่ ไปซื้อมาแล้ว แล้วก็มาสวดว่าจั่งซั้นจั่งซี้ เพื่อหยัง เพื่อให้ปกปักรักษา เพื่อให้เกิดลาภสักการะ เพื่อให้เกิดหยัง มหานิยม ผิดเบิด บ่แม่นความจริง เข้าใจบ่นี่ แล้วบัดนี้ว่าเจ้าของไปทำบุญบูชามาเท่านั้นเท่านี้ ว่าเด้ แม่นว่าแท็กซี่ ว้าย ว่าเฮาเฮ็ดพระประจำวันตายบ่ มันสิมีผู้มาบูชานำเฮาบ่นี่ เขายังเฮ็ดพระประจำวันเกิดได้เนาะ เฮาเฮ็ดพระประจำวันตายนี่นะ แม่นบ่ล่ะ ผู้ใดสิตายวันจันทร์เอาโลกนี้ไป ผู้ใดสิตายวันอังคาร ผู้ใดสิตายวันศุกร์ เอาไป เนาะ มันขายบ่ได้ บ่เฮ็ดดอก รับรองว่าบ่มีผู้ใดมาซื้อแน่นอน พู้นไปซื้อพระประจำวันเกิด วันนั้นวันนี้แล้วรวย ซื้อ โอ้ย พวกผีบ้า อีหลีแหล้ว แต่ว่าพระประจำวันตาย พระวันจันทร์ พระประจำวันตาย บ่มีผู้มาซื้อ แต่สินเจ้าเชื่อว่าวันใดเจ้า ไผก็ย้านเบิดความตาย โอ้ย จั่งซั้นแหล้ว หลายแบบหลายอย่างที่เฮาบ่เข้าใจคำว่าการทำบุญในพุทธศาสนามีอานิสงส์ มีอานุภาพ สูงส่งเพียงใด แต่ว่าคนบ่เข้าใจ คนบ่เข้าใจ บ่มีผู้กล้าอธิบายตามความเป็นจริง ขนาดทั้งๆ สิทำในวัดเด้นี่ แล้วก็หมู่ภิกษุสงฆ์พาเฮ็ดซ้ำเด้ ก็มันบ่ทันได้รู้อีหยัง มันก็เฮ็ดไปทั่วทีปนั่นน่ะ แม่นบ่ล่ะ จั่งซั้นแหละ เลือกเอา หน้าดีเป็นแบบใด ใส่พันธุ์ข้าว เมล็ดพันธุ์ข้าวหว่านลงนิดหน่อย เกิดผลมากมาย จั่งซั้นก็ หน้าดอนพวกเจ้าหว่านลงไปเท่าใด พวกเจ้ามันบ่ได้ซ้ำ พวกเจ้าจะใส่เมล็ดพันธุ์ข้าว อุดมสมบูรณ์ หรือสมบูรณ์ในพันธุ์ข้าวมีเพียงใดก็ซ่าง ผลก็บ่ลองต้องแต่ง บ่แม่นว่าบ่ได้ ได้อยู่ บ่ลองต้องแต่ง อยากว่า รู้จักบ่ลองต้องแต่งไหม อันพวกนั้นน่ะ จั่งซั้นแหล้ว มันบ่ได้คือหน้าดีหน้าทามเด้ จั่งซั้นแหล้ว ข้าวกอบักใหญ่ ฮวงก็บักใหญ่อีก หมาก สมบูรณ์ ทำน้อยได้มาก แต่ทำมากได้น้อยเด้พวกนั้น ดีบ่ดีพาไหลลงนรกซ้ำเด้อ อันพวกไปหาเฮ็ดอันสร้างพญานาคในวัดนั่นแหละ สร้างพญาสุเวนสุวรรณอิหยัง สร้างพญาอินทรี สร้างพญาอิหยังก็แล้วแต่ที่มันเป็นที่บ่มีในคำสอนเพิ่นนั่นน่ะ ลงเบิด จักว่าล่ะ ที่ว่าบ่อึดเด้ พระตกนรก เขาว่าพระบ่ตกนรกดอก มีแต่คน พระทั้งใดไปตกนรกโลดนี่ มีแต่คนนั่นแหละ แต่ว่าพระตกนรกมากที่สุด โอ้ย บ่ได้พอ 10 ล้านดอก นี่บวชหน่อยๆ หนึ่ง อย่าพากันเว้าแต่ว่าพระตกนรก คนที่มันตกหลายกว่าเนาะ คน 70 กว่าล้านคนอยู่ในนี่ บวช 2 ล้านไหม ทั่วโลกเลยไหม เนาะ บวช 2 ล้านหนึ่งจะเอาหม่องใดมาตกเดี๋ยวนี้มันน้อย พวกนั้นทับมันเบิด พวกคนทับมันเบิด หาเว้าอยากเอาชนะซื่อๆ ดอก ผู้มันเว้าหันตก ซั่นแหล้ว ถ้าพระเพิ่นปฏิบัติดีปฏิบัติชอบแท้ๆ มันเป็นหยังสิไปตก มันมีแต่คนตั๊ว คนปลอม จักว่าล่ะ นั่นแหล้ว อันใดอันใดก็สิมาโยนให้เนาะ ปานว่าเจ้าของดี อีหลีเด้ นั่นแหละ มักสิเว้าอันเซาะแซะแบบพระภิกษุ พระตกนรกมากที่สุดเท่านั้นเท่านี้ เอา พระมันบ่ได้หลายส่ำคนเด้ แม่นบ่ซั่น คนเด้มันหลายก็คือบ่พากันว่ากันเอาเองนะ บ่กล้าว่าเจ้าของ ต้องแซะทางนี้จั่งดังเนาะ ใช่แหละ ต้องแซะ ต้องเหยียบ ต้องเหยียบขึ้นตั๊ว แหละ ถ้าบ่มีภิกษุสงฆ์สืบทอดพุทธศาสนา ตามความเป็นจริงมาได้นี่ บ่มีทางว่าคนผู้นั้นสิแสดงธรรมออกมาได้ บ่มีเครื่องเปรียบ บ่มีเครื่องเทียบ ต้องอาศัยสมมุติ สมมุติสงฆ์ทั้งหลาย แบบ ต้องอาศัยสิ่งเหล่านี้เด้ มันจั่งนั่นได้ ถ้าสมมุติสงฆ์บ่สืบส่งคำสอนมา บ่เอานั่นเอานี่มาบอกมาสอน มันสิรู้จักบ่ มันสิรู้จักทานไปบ่ รู้จักศีลบ่ รู้จักภาวนาบ่ แม่นบ่ล่ะ ซั่นตั๊ว สิฮู้อริยสัจสี่บ่ มาท่องปฏิจจสมุปบาทให้เฮาฟังอยู่นี่ แม่นบ่ล่ะ มันบ่รู้จักเด้ปฏิจจสมุปบาทบัดนี้ จั่งซั้นแหล้ว สิมาเว้าเรื่องนิพพานนิพแพนนี่หยัง พูดธรรมสูง แต่ทำตัวต่ำ รู้จักบ่ล่ะ อย่าเว้ามา แต่ตัวเองบ่รู้จริง บ่จริงก็แล้วกัน ท่าน ส่ำคนอันที่ว่าน่ะ เอาแม่ บ่จริง แต่จริงมันตายแล้ว แต่เป็นอรหันต์น่ะ เนาะ บ่จริงก็แล้วกันน่ะ พูดธรรมเสียซะสูง แต่ทำตัวต่ำ จิตใจก็ต่ำอีก เพราะว่าอยากเอามาอวด อยากเอามาข่ม มาข่มอีหยัง ตัวเองอะน่ะ ยังบ่อาจสามารถเข้าสู่ภาวะเพศภิกษุได้ การบวชนี่เป็นของที่ยิ่งใหญ่อีหลีเด้ บ่แม่นของง่ายเด้ล่ะ ต้องกล้า ต้องแกร่ง ต้องอดทน ต้องใจใหญ่เด้ บ่แม่นง่ายๆ เด้ โอ้ย ถ้ามันง่ายมันก็ 20 ล้านต่อปัน แต่คนในประเทศไทยนี่ 70 กว่าล้านน่ะ มันก็เคิ่ง หรือมันก็อยากเบิดพุ้นล่ะ ไปเนาะ ซั่นแหละเว้ย และการสืบทอดพุทธศาสนาก็อาศัยคนนั่นแหละ ธรรมะก็คือใจคนเฮาเองตามความเป็นจริง รู้จริงนั่นแหละ ศาสนาก็คือใจคนนี่แหละ คนที่รู้ความจริงจึงสิอยู่ได้ คนที่บ่จริงก็คนปลอม อยู่บ่ได้ ไอ้พวกนั้นน่ะ ยากคือหยังนี่เด้อ อย่ามาเว้าเอาแต่ยอดธรรมหลายเนาะ สึกเว้าเอาแต่ยอดธรรมเด้ พระต้องนั่งสมาธิ พระต้องทางจงกรม พระต้องนิพพาน อิหยังไปพุ้นเด้ มึงเป็นไผเดี๋ยวนี้เนาะ เว้าแต่ยอดเด้ บวชเข้ามาก่อน มึงอยากฮู้นั่น ผู้กินข้าวก็ได้ว่า ได้พิจารณาอาหารปฏิสังขาโยก่อน พุ้นน่ะ สิใส่ผ้าแต่อันแต่ละแนว บ่แม่นว่าดึงมาเช็ดหน้าทวนๆ เลยเด้ เขาต้องพิจารณาผ้า ธรรมเป็นของที่สมควรอธิษฐานใส่ผ้าซะก่อน พุ้นน่ะ เฮ็ดอิหยังผิดมาต้องแสดงความจริงใจ คือแสดงอาบัติ พุ้นน่ะ อันนี้เว้าแต่ยอดมันเนาะ จักซี่ จักซี่บวชก็ยังบ่ฮู้เด้ล่ะนะ แม่นบ่ล่ะ ยังแก้ปะหำอาบน้ำอยู่ตลอด แม่นบ่ซั่น แต่มื้อแรกจนว่ามื้อสุดท้ายเนาะ ตาจุ้ยก็คือกัน ตาสินบ่ต้องห่วงดอก บ่จักหยัง แล้ว มันบ่แม่นธรรมดาเด้ จะมาเว้าแต่ยอดมันหลาย จะมาแต่คอยแต่จับผิดว่าเขาเฮ็ดผิดนั่นนี่หลาย ตัวเองเฮ็ดผิดคือบ่จับเจ้าของเนาะ แล้วเบิ่งเรื่องพวกข้าราชการ นักการเมืองต่างๆ เวลาตายเนี่ย เว้าความดีได้หน่อยก็เซาก็เผาอยู่ดอก ใครแน่เนาะ แต่พอมันน้อยๆ นึงเลยความดี แต่ว่าความชั่วแม่งเป็นปี 10 ปี 20 ปี จักสิเบิดบ่เบิด 20 ปี หรือผู้หนึ่งตายก่อน เพราะได้เผา เห็นบ่ แต่คนธรรมดาก็พอแฮงแล้ว น่าเสียดายท่านได้จากละโลกนี้ไปแล้ว ไปสู่ปรโลก แต่วิญญาณท่านคงจะสถิตที่สรวงสวรรค์ ท่านได้ทำความดีไว้แก่หมู่บ้านชาวบ้าน ว่าเด้ เท่านั้นนึงเด้ แต่ถ้าเว้าเรื่องความเลว แม่มึงบาด เดือนหนึ่งก็สิแล้วบ่บุ เจ้าพวกนักการเมืองหังคักกว่านี้ โอ้ เว้า 200 ปีก็บ่เบิดเนาะ มันหลายกว่านั้น มันทำหลาย ประวัติความเลวจังซี่ เอา 200 ปีก็บ่เบิด แต่ประวัติความดีก็มีเท่านั้นแหละ ดีบ่ดีตั๋วเอาซ้ำ บ่แม่นของจริงเนาะ อีหลีนั่นแหละ เอา สมาทาน